ก็จะสิ้นเดือนแล้วญาติโยม เดือนตี้สี่ของปี๋ก็จะผ่านเฮาไป แล้วก็เทศกาลปี๋ใหม่สงกรานต์ก็ผ่านเฮาไปแล้วเกือบอาทิตย์ ศรัทธาญาติโยมต้านตังหลาย มาปะกั๋นกับรายก๋านสารธรรมยามแลงเป๋นประจ๋ำ เวลา 15 นาฬิกา บ่าย 3 โมงเป๋นต้นไป สำหรับวันปุ๊ดนี้อยู่กับอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาพร้อมกับต้านพระครูสุเมธธรรมเสวี เจ้าอาวาสวัดม่อนฤๅษี ปากตางสามัคคี เป๋นประจ๋ำทุกวันปุ๊ด เวลาบ่าย 3 โมงเถิง 5 โมงแลง ก็เป๋นเวลาตี้ปอดีปอดี สำหรับญาติโยมหลายต้านก็พักผ่อนอยู่ตี้บ้าน บางต้านก็เตรียมตั๋วตี้จะเลิกก๋านเลิกงาน บางต้านก็สัญจรไปมาต๋ามท้องถนน บางต้านก็อยู่บ้านอยู่ร้าน บางต้านก็เตรียมกับข้าวกับปลา เตรียมตี้จะหุงหาอาหาร ประกอบอาหารข้าวน้ำข้าวแลง ก็ฟังธรรมะไปตวยญาติโยมต้านตังหลาย ในเวลา 2 ชั่วโมงนี้ ก่อนอื่นนั้นก็ต้องขออนุโมทนาขอบคุณกับสถานีวิทยุ แต่ละตี้แต่ละแห่งทุกคลื่นตี้เปิ้นได้ฮับสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน อนุโมทนาตี้ 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ โดยลุงดม พุทธวงศ์ บ้านทุ่งเรดิโอ 89.50 ทุกวันจันทร์เถิงศุกร์ วันละ 1 ชั่วโมง แล้วก็เมื่อเจ๊าตี๋ 5 จ๋นเถิง 7 โมงทุกวัน ก็อนุโมทนาตี้บ้านทุ่งเรดิโอ FM 104.50 สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม FM 104.50 ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ ในเมตตาบารมีธรรมของท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ได้ออกอากาศตลอด 24 ชั่วโมง ภาคธรรมะมีทุกช่วงเวลา สลับสับเปลี่ยนกับรายก๋านของฆราวาสญาติโยม รายก๋านภาคธรรมะก็มีหื้อญาติโยมได้ฮับฟังต่อเนื่องกั๋น ชั่วโมงต่อชั่วโมง 24 ชั่วโมง ส่วนช่วงเวลาตี้ตางวัดฝายหินเปิ้นได้ฮับสัญญาณนั้น ก็มีเวลาตี๋ 3 จ๋นเถิงเวลา 6 โมง แล้วก็เวลาบ่าย 3 เถิง 5 โมง ภาคกลางคืนก็มีอยู่ 2 วัน มีวันปุ๊ดแล้วก็วันก๋าน ญาติโยมก็ติดต๋ามฮับฟังกั๋น FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง FM 100.25 ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง เจ้าอาวาสวัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 ครอบคลุมสามอำเภอ อำเภอฝาง แม่อาย แล้วก็ชัยปราการ คลื่นธรรมะของชุมชน FM 98.75 ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยท่านพระครูวาปีวรมนิต แล้วก็ท่านชวริต ชยวังโส FM 98.75 ญาติโยมก็ติดต๋ามฮับฟังแจ่ม ตั้งอยู่ตี้วัดบุพพาราม ตำบลจางเคิ่ง อำเภอแม่แจ่ม ในเมตตาบารมีธรรมของหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพพาราม ญาติโยมติดต๋ามฮับฟังรายก๋านเป๋นประจ๋ำ สามช่วงเวลา ช่วงเวลาแรกก็ตื่นเจ๊าขึ้นมาตี 3 ตี 4 ติดต๋ามฮับฟังกั๋นไปจ๋นเถิง 7 โมง ช่วงเวลาตี้สองก็เวลานี้ บ่าย 3 เถิง 5 โมง แล้วก็เปิ้นก็พักเครื่อง 1 ชั่วโมง เวลาประมาณ 2 ทุ่ม ทุ่มเกิ่ง 2 ทุ่มก็ติดต๋ามฮับฟังกั๋นแถม ตี้แม่แจ่มมนต์เสียงธรรม 106.25 วิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน 91.50 ติดต๋ามฮับฟังกั๋นในพื้นตี้อำเภอนาน้อย นาหมื่น ร้องกวาง เมืองแป้ ติดต๋ามฮับฟังกั๋นได้ตี้ FM 91.50 ท่านผู้ฟังตี้ฟังผ่านระบบออนไลน์ บ่ว่าจะเป๋นยูทูบ เฟซบุ๊ก แล้วก็ระบบเว็บไซต์ ยูทูบวัดฝายหิน เฟซบุ๊กของวัดฝายหิน คลื่นธรรมะคลายเครียด แล้วก็เฟซบุ๊กจื้อของอาตมาภาพ พระครูอภิวัฒนวิกรมตวย อนุโมทนากับญาติโยมต้านตังหลายตี้เข้ามาชมเข้ามาฟัง มาปะกั๋นแล้ว บ่หื้อได้ขัดแคล้วเสียเวลา เวลาก็ล่วงเลยมาปอสมควร เวลาต๋อนนี้ 15 นาฬิกา 13 นาที ขอกราบนิมนต์ ท่านพระครูสุเมธธรรมเสวีได้อู้จ๋าปบปะกับศรัทธาญาติโยมเสียก่อน หลังจากนั้นก็จะได้มาสนทนาธรรมกั๋น ขอกราบนิมนต์ครับ กราบไหว้สาครับ ขอนอบน้อมเอาคุณแก้วสามประก๋าน เป๋นตี้จั้ง กราบคารวะครูบาอาจ๋ารย์ทุกๆ รูป ตี้ฮับชมฮับฟังตางเฟซบุ๊กไลฟ์ก็ดี ตางยูทูบก็ดี ได้อัดไว้ก็ดี ก็ฟังตางวิทยุต๋ามสถานีต่างๆ ตี้ท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรมได้เชื่อมต่อสัญญาณกั๋นไป เจริญปอนคณะศรัทธาญาติโยมทุกๆ คนตี้ฮับชมฮับฟัง สวัสดีท่านอาจ๋ารย์ครับ รายก๋านนี้จื้อว่ารายก๋านสารธรรมยามแลง เป๋นรายก๋านของท่านอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ท่านอาจ๋ารย์จัดตึงวันนะ ตั้งแต่จันทร์เถิงศุกร์ 5 วัน ก็แบ่งกั๋นท่านอาจ๋ารย์ท่านสมุชัยวัฒน์ กับผมอาตมาก็มาฮ่วมกับท่านอาจ๋ารย์ทุกวันปุ๊ด เวลาสนทนากับท่านอาจ๋ารย์ก็เป๋น 10 กว่าปี๋มาแล้วเนาะ ก็เลยบอกว่ากำสอนต่างๆ นี่บ่ใจ้กำสอนของตั๋วเก่าเน่อ ได้เฮียนมา อ่านหนังสือมาพ่อง ไปอยู่กับครูบาอาจ๋ารย์พ่อง ครูบาอาจ๋ารย์เปิ้นสอนมาก็เก็บเล็กผสมน้อยนะ บ่เถิงกับเตสน์จริงๆ อะนะ ว่ามันก็มาเล่าสู่กั๋นฟัง ว่าได้ฮ่ำได้เฮียนมาอย่างอี้เน่อ ครูบาอาจ๋ารย์เปิ้นสอนมาอย่างอี้ รุ่นต่อรุ่นกั๋นมา ถ้าอู้อี้ พออู้ปุ๊บมันระลึกเถิงคุณครูบาอาจ๋ารย์ นึกเถิงคุณหนังสือหนังฮานะ ตี้เปิ้นได้วางแบบวางแผนไว้ ครูบาอาจ๋ารย์เปิ้นสืบมาจากไหนก็ สืบมาจากครูบาอาจ๋ารย์มาอีกทอดนึ่ง ครูบาอาจ๋ารย์ต่อกั๋นมารุ่น สมัยโบราณก็มีปู่ฤๅษี ปราชญ์บัณฑิต ปุโรหิต อย่างต่างๆ เปิ้นสอนกั๋นได้หมดอะ สอนเรื่องโลกๆ เนี่ย อย่างใดหื้อตางโลกๆ นี่เจริญ แต่ถ้ากำสอนตี้ป๊นออกจากโลก ศัพท์ธรรมะว่าโลกุตตระ ออกจากคุกจากคอก ออกจากโลกวัฏสงสาร ต้องระดับพระพุทธเจ้า พระพุทธเจ้านี่เป๋นนายนำหมู่ออกไปก่อนนะ คนตี้ฮู้ธรรมระดับนี้มีอยู่สามประเภท ประเภทตี้นึ่ง องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสรู้ชอบได้โดยพระองค์เองนะ แล้วก็สั่งสอนสัตวโลกตังหลาย โดยพระองค์ไปได้โดย ประเภทตี้สอง พระปัจเจกพุทธเจ้า อันนี้เปิ้นอย่าไปคนเดียวเปิ้น ใผบ่ต้องเป๋นครูเปิ้น ถ้าใผก็บ่ต้องมาเป๋นลูกศิษย์เปิ้นนะ เปิ้นบ่มบารมีเปิ้นไปเอง ตรัสรู้เอง นี่ช่วงระหว่างพุทธันดร ช่วงระหว่างพระพุทธเจ้าองค์เก่าก็ไปแล้ว องค์ใหม่ยังมาเนี่ย พระปัจเจกพุทธเจ้าจะมาช่วงนั้น แล้วก็ประเภทตี้สามเรียกว่าอนุพุทธะ คือผู้รู้ตาม อนุแปลว่าตวยกั๋นไป ตวยพระพุทธเจ้าไป ต้องมีกำสอนของพระพุทธเจ้าเป๋นหลักไว้ก่อน พระองค์เป๋นนายนำหมู่ก่อน อนุพุทธะอย่างพวกเฮาตังหลายเนี่ย มีทั้งสมมุติสงฆ์ อริยสงฆ์ มีสองประเภท ใผอะบ่มบารมี ใผขัดเกลาได้มากน้อยเพียงใด โดยพุทธเจ้าไปได้ขนาดไหนก็อันนั้นอีกทีนึ่ง แต่ว่าโดยหัวข้อหลักใหญ่ๆ เนี่ย ต้องมีองค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นนายนำหมู่ไปก่อน อย่างพวกเฮาตังหลายเนี่ย พระองค์ได้ตรัสรู้ชอบโดยพระองค์เองนะ พระองค์บ่มบารมีเพื่อจะมาแก้ตุ๊กข์หื้อสัตว์โลกเหรอ ถ้าบ่มีตุ๊กข์พระองค์ก็บ่มานะ รวบรวมตึงหมดอะ โลกวัฏฏะสงสารคือโลกแห่งความทุกข์เนี่ย พระองค์มาแก้ตุ๊กข์นั่นเหรอ ปาสัตวโลกตังหลาย ป๊นออกจากคุกจากคอก ก็มีระยะทาง หรือมีระยะเวลาก๋านบ่มบารมีเหมือนกั๋น ถ้าบ่เถิงคราวตี้เต๋มด้วยบารมีของพระองค์ จะทำอย่างใดก็ตึงบ่สำเร็จมัน เพราะบารมีบ่เต๋ม แต่ก็ต้องบ่มจ๋นเถิงระยะเวลากำหนด จึงได้เป๋นต๋นเป๋นองค์มา บ่มแล้วบ่มเล่า สร้างแล้วสร้างเล่า โลกอันยาวนานแห่งโลกวัฏฏะสงสาร บ่ฮู้จักต้นจักป๋ายตี้ไหน แต่สำหรับพวกเฮาตังหลายเนี่ย เฮาเหมือนกับพุทธองค์เปิ้นเอาอาหารมาใส่ถ้วยใส่ถาดเนี่ย วางส่องหน้าครูบาอาจ๋ารย์ ยกมาหื้อเฮาเลยเนาะ เพียงแต่เฮาปฏิบัติตวยเต้าอั้นน่ะ โอปนยิโก น้อมคำสอนตี้ครูบาอาจ๋ารย์เปิ้นศึกษามาอย่างดีแล้ว ฮ่ำเฮียนมาอย่างดีแล้ว เอามาเผยแผ่ เอามาบอกมากล่าวพวกเฮาตังหลาย ถ้าอยู่ในหนังสือ หรืออยู่แค่ได้ยินได้ฟัง มันยังความเลื่อมใส ก็ยังความเลื่อมใสหื้อเกิดนะ ความเลื่อมใสยิ่งขึ้นไป แต่ว่าก็มีแต่ว่ามันยังบ่โอปนยิโกเนี่ย อย่างเกยอุปมาว่า ไปผ่อโต้งนี่เนาะ โต้งกว้างเนี่ย โอ้ โต้งนี่กว้างเนาะ แต่ก็อวดโต้งของเศรษฐีเปิ้น โอ้ เข้านี่งามเนาะ มีหลายไฮ่แต๊ สุดเจ้นหูเจ้นต๋าแต๊ แล้วของเฮามีก้าง่าย ก็ติ๊กๆ บ่มี แต่ไปอวดโต้งของเปิ้น ภาคปริยัติธรรมนี่เหมือนกั๋น เฮาแต่ไปอวดคำสอนของครูบาอาจ๋ารย์เปิ้น อวดคำสอนของพุทธเจ้าเปิ้น แต่ถ้าบ่ได้โอปนยิโก มันก็สูญโญอะ มันยังความเลื่อมใส เกิดก็เกิดอยู่นะ พหุสัจจัญจะบ่มบารมี เรื่องปัญญาบารมีก็บ่มนั่นแหละ แต่มันยาวนาน มันยังบ่ได้มาเป๋นข้อประพฤติปฏิบัติ ตั๋วสำคัญตี้สุดอะเนาะ มีภาคปริยัติ มันก็มีแผนตี้ แล้วก็ปฏิบัติ พอปฏิบัติแล้วก็ปฏิเวทก็จะเกิด ปฏิเวทก็คือผลของก๋านปฏิบัติน่ะ มันต้องเหมือนนาจะห้ำวันค่ำ จะอวดวันค่ำ มันก็บ่ใจ้เป๋นเข้าขึ้นมานะ แต่พอไปปลูกไปไถไปดำนาอย่างขึ้นมา ปลูกนาอย่างก็เป๋นเข้าเป๋น หรือบางคนบอกว่า เป๋นนักเลงคีย์บอร์ดเนาะ จะอันห้ำเรื่องปลูกต้นไม้อะ ต้นไม้หายาก ต้นไม้ต้นนั้นไม่ดูไม่แดง ไม้พะยุง ไม้สัก ไม้อย่างตี้มันเป๋นไม้มีค่าเนาะ ปลูกไว้เมินๆ นี่มันจะมีก้านะ ตัดขายแล้วก็มันจะได้ก้าได้สินนะ แต่ก็อู้กับอาจ๋ารย์วีระเนาะ อาจ๋ารย์วีระ ถ้าปลูกเมินๆ ไป มันจะขางเหมือนกั๋นนะ โอ้ มันหันบ่ใจ้ มูลค่าแล้ว มันเป๋นคุณค่าไปอะ คนตี้ปลูกต้นไม้เนี่ย มันบ่ใค่ตัดละ มันม่วนเรื่องต้นไม้ต้นตอก นะ ใผจะไปห้ามเป๋นนักเลงคีย์บอร์ดเนี่ยเนาะ เขียนก็ห้ามก็วันค่ำมันก็เป๋นต้นไม้ แต่เฮาไปบกดินขะลักขะลักปลูกลงไปบัดเดียวนะ ก็เป๋นต้นไม้บัดเดียวนะ ต้นไม้เนี่ยมันเวลาปลูกแล้วมันม่วนอย่างนึ่ง คือมันเจริญงอกงาม เมื่อเฮาหัน ร่มรื่น ม่วน นกหนูหยังก็มาอาศัย สิ่งก่อสร้างนี่มันจื้นใจ๋ต๋อนตี้มันใหม่ๆ อะ ปี๋สองปี๋ไป บ่เมินบ่นานเต้าใดก็เดี๋ยวมันหลุละ หลุไปก็ซ่อมได้ คนโบราณเถิงว่ายากหยัง บ่ยากเต้าปฏิสังขรณ์ รื้อไป แป๋งไป ทำไป แต่ต้นไม้บ่ใจ้อั้น ต้นไม้มีแต่เจริญงอกงาม พุทธองค์เถิงบอกเรื่องวนโรปาสูตรว่า ถ้าผู้ใดได้ปลูกต้นไม้อะ จะได้บุญทั้งเมื่อวันเมื่อคืน วันค่ำคืนฮุ่งอะ แล้วก็คณะศรัทธาตังหลายเนาะ เฮาปลูก เฮามีเงินฝากธนาคาร เฮาจะหลับก็จ้าง นอนก็จ้าง ตื่นก็จ้าง ทำงานก็จ้าง บ่ทำงานก็จ้าง ดอกเบี้ยมันก็เพิ่มคูณขึ้นมา เพราะมันมีทุนอยู่หั้นแล้ว ต้นไม้เหมือนกั๋น เฮาจะไปใจ๋ใส่มันก็จ้าง บ่ใจ๋ใส่มัน ต๋อนถ้ามันโตขึ้นมา มันใหญ่ขึ้นมาแล้ว มันจะผลิตออกซิเจนครับ มันจะนำความร่มรื่นมาหื้อแก่โลก มันก็ผลิตของมันวันค่ำคืนฮุ่ง แล้วผลของตี้ปลูกนะ มันก็จะย้อนมาหาคนปลูก หื้อได้บุญทั้งวัน กลางวันกลางคืน อันนี้เป๋นกำถามของเตวดาไปถามพระพุทธเจ้าเลยนะ ว่าอย่างใดหื้อได้บุญวันค่ำคืนฮุ่ง พระองค์แนะนำหื้อปลูกต้นไม้ พุธก่อนมาออกวิทยุโดยท่านอาจารย์ พอปิ๊กไปปะต๊อ ต้นไม้ต้นตอกหัก ขวางถนนเป๋นแล็บ ลมมาปั่น สักกิโลเนี่ยก็รัศมี ตั้งแต่ฟาร์มหมูขึ้นไปเถิงบ้านเหล่าเป้าเหล่าป่วยตังเหนือ มันลงอย่างหย่อมนี่เนาะ คนตี้ปลูกต้นไม้ คนตี้ขางต้นไม้ มันใจ๋ว้างหมอว่าเหมือนกั๋นนะ หันต้นไม้ต้นตอกตี้ปลูกมา ก็ไปลงตี้อนิจจังเหมือนกั๋นนะ อ๋อ มันก็เสียหายได้ก็ปลูกใหม่แถม เหมือนสิ่งก่อสร้างตังหลายผุพังไปก็แป๋งใหม่แถม อยู่แบบโลกๆ ก็อยู่แบบเนี้ยเนาะ โลกๆ ไป สร้างไปแป๋งไป อนิจจังไป หลุไป พังไป แต่บุญบ่หายเนาะศรัทธาเนาะ บุญตี้เฮาสั่งสมมันนะ ยิ่งงอกงาม ยิ่งเจริญ ยิ่งเพิ่มพูนขึ้นไปติ๊กๆ เป๋นอนุสติก็ได้ เป๋นบุญกิริยาวัตถุก็ได้ สั่งสมไป ทำไป งอกงามไป เต็มมา คนกวาดขยะมันน่ะ คนอินเดียเปิ้นถือว่าคนกวาดขยะนี่เป๋นชนตี้ต่ำตี้สุดนี่เนาะ บ่ใจ้ว่าดูถูกอาชีพกั๋นนะ เปิ้นในสูตรเปิ้นไว้ ทุกชนชั้นน่ะ จาวไฮ่ จาวนา จาวสวน ผ่านประตู๋พระอานนท์ก่อนเหรอ ปาไปเฝ้าพุทธเจ้า พระองค์เตสน์เป๋นพระอรหันต์กั๋นหมด เป๋นพระอริยเจ้า หรือเอาคุณพระรัตนตรัยเป๋นตี้จั้งตี้เปิ้ง พระอานนท์บ่ได้ว่าน่ะ ก็น้อยใจ๋เหมือนกั๋นเนาะ ย้อนมาหาต้งนาตะกี้เหมือนกั๋น พระองค์บอกพระอานนท์ว่า หน้าตี้ของจาวนาคือไขน้ำเข้านา ปลูกนาแล้วไขน้ำเข้านา พอน้ำพอ ใจ๋ใส่เรื่องปุ้น บ่ใจ้ว่าจะบอกหื้อข้าวว่าวันนี้ปลูกวันนี้ ออกงวงวันพูกวันฮือจะเกี่ยว บ่ใจ้ อันนั้นเรื่องของข้าวปุ้น ก๋านสั่งสมบุญ สั่งสมบุญบารมีเหมือนกั๋น ตี้โตยพุทธเจ้าไป หน้าตี้ของเฮาคือหยัง บ่ต้องนักต้องหนาศรัทธา เนี่ย ตาน ศีล ภาวนา สามตั๋วเนี่ย สั่งสมตั๋วนี้ สั่งสมตี้เหตุตี้นี้ ตานต้องเสียสละ ศีลต้องฮักษา ภาวนาทำหื้อเจริญ สามอย่างนี้ เหตุมันอยู่ตี้นี้ ผลมันจะเป๋นได้ อันนั้นเรื่องของผล เรื่องของข้าวตี้ออกงวงนั่นน่ะ อย่างตี้พระองค์บอกพระอานนท์ เกริ่นตวยอี้ก่อนเนาะ ว่ายาวลงไป เดี๋ยวบ่ใจ้สนทนา บ่ใจ้รายก๋านสาระธรรมยามแลง เป๋นอู้คนเดียวไปอะ ว่าวันพุธนี้จะสนทนากั๋นไปตางใดก็นิมนต์ท่านอาจารย์ครับ นิมนต์ครับ ครับ สาธุ เมื่อพุธตี้แล้วนี่ ได้อู้กั๋นเรื่องไตรลักษณ์เนาะ ครับ อนิจจัง ทุกขัง อนัตตา เรื่องฟ้าเรื่องฝน บ่ากองอู้จบก็อนิจจังเกิด วิทยุบ่ตันจบสักกำ ไฟฟ้าดับ อินเทอร์เน็ตดับ โอ้ ญาติโยมก็ฟังคงจะบ่จบ ประมาณ 4 โมงเกิ่งเนี่ย โอ้ ฝนลงมา ลมแฮง ไฟฟ้าดับปุ๊บไปเลย ญาติโยมก็เค่อกั๋นไป เออ เอกอะ บ่ได้ล่ำได้ลา จบกั๋นไปตึงนั้นตึงนี้ ปุ๊ดนี้ก็เลยมาชดเชย ศรัทธาญาติโยมก็ ผ่อสภาพตังนอกตะกี้ก็มืด บ่าเดี่ยวนี้ก็เริ่มเป่งมาละ ศรัทธาญาติโยมก็คงจะบ่มีปัญหาเต้าใด ก็หลังไมค์ตะกี้ ก็หลวงพ่อบุญปั๋น ต๋ามปกติแล้วก็เปิ้นก็จะโทรมาก่อนสักเกิ่งชั่วโมง หรือบางอันก็อาจจะโทรมาก่อนสักวัน ถ้ามีรายก๋านวันปุ๊ดเปิ้นก็โทรมาวันก๋าน แต่วันนี้เป๋นใดบ่ฮู้โทรมาในช่วงรายก๋านพอดี จุดกั๋นเลยเนาะ เออ จุดกำนี้เลย อาตมาก็ ถ้าญาติโยมผ่อในเฟซบุ๊กก็คงจะหันเนาะ กูลีกูจอ อย่างไก่จะไข่อะ ก็เดี๋ยวก็โทรศัพท์ ก็เดี๋ยวก็ข้อความเนี่ย เฮาจะปิดเนาะก็บ่ได้ อินดูเปิ้น อย่างเปิ้นโทรมา ก็กดวางหลายรอบแล้ว เปิ้นก็โทรมาแถมนี่นะ เฮาก็ว่า เออ ถ้าจะมีหยังสักอย่างอะ เออ เป๋นว่าหลวงพ่อ ก็บ่เป๋นหยัง ถ้ามีกำถามเตื้อหน้าก็เขียนไว้ จดไว้ แล้วก็พยายาม ถ้ามีกำถามก็ขอเมตต๋าได้บอกก่อนสักวัน ถ้ามีรายก๋านวันปุ๊ดก็ถามวันก๋านอี้เนาะ ถามวันก๋าน หรือว่าก่อนหน้าสัก 2 ชั่วโมงก็ได้ โทรศัพท์มา ถ้าว่าบางทีช่วงตี้ต้านพระครูอู้ อาตมาจะฮับโทรศัพท์ มันก็บ่เหมาะ มันสูนกั๋นเนาะ โดยมารยาทนี่มันบ่ได้ มันบ่เปิง ถ้าเป๋นสถานีวิทยุหลักนี่เปิ้นต้องไล่ออกละ เปิ้นบ่หื้อ เปิ้นบ่หื้อสูนกั๋น ว่าอันใดปออันนั้น แต่อันนี้เฮาเป๋นวิทยุภาคประชาชน ภาคชุมชนก็ทำได้นะ ก็กำถามตี้หลวงป้อบุญปั๋นเปิ้นโทรมาว่าโรคโควิดอี้วะ เปิ้นถามนะ เปิ้นโรคโควิดนี่มีในสมัยพุทธกาลก่อ พระพุทธเจ้ามีทำนายว่าจาใด หรือว่ามีอะหยังตี้ใก้เคียงพ่อง อันนี้หลวงพ่อบุญปั๋นถามเกี่ยวกับโรคภัยไข้เจ็บเนี่ยครับ นิมนต์ครับ กำถามเดียวครับ สาธุครับ ตี้เมืองไวสาลี อันนี้เปิ้นเรียกว่าโรคห่าเนี่ย ครับ บ่ใจ้โควิดเนาะ จะอะหยังก็บ่ฮู้นะ ครับ แต่เปิ้นรวมไปว่าโรคห่า โรคห่ากิ๋นเมือง ครับ คนในเมืองลงกั๋นพึกๆ เอกอะ นิมนต์พระพุทธองค์ไปโปรด และในจตุกานิบาตเนี่ย สัตวโลกตังหลายตี้เวียนว่ายต๋ายเกิดในโลกวัฏสงสารนี่นะ ครับ ถ้าภาษาไทยเปิ้นว่ากำเนิด แต่ถ้าภาษาจาวบ้านเฮาว่ากำเนิดตังสี่อะ สัตว์ตี้เวียนว่ายต๋ายเกิดอยู่ในกำเนิดตังสี่นี่เนาะ ครับ สัตว์ตี้เกิดในเถ้าไคลหนึ่ง เกิดในไข่หนึ่ง เกิดในครรภ์หนึ่ง เกิดโอปปาติกะผุดขึ้นหนึ่ง ครับ ในเถ้าไคลคือพวกเชื้อต่างๆ เนี่ย พระองค์หันแล้วเหรอ พระองค์ว่าจะมีคู่กับโลกอี้ตลอด โลกในวัฏสงสารเนี่ย บ่หาย บ่หาย ตึงมีอย่างเงี้ย มันจะแปรรูปไปอย่างใด ไม่เปลี่ยนไปอย่างใด ครับ แล้วพวกสัตวโลกตังหลายนี่มันก็กั๋วต๋ายเหมือนกั๋นหมดนะ ครับ ก็ดิ้นรนเนาะ มันดิ้นรนเพื่อจะอยู่รอดอะ ครับ เพื่อจะแพร่เผ่าพันธุ์ ดำรงเผ่าพันธุ์ อย่างมนุษย์เนี่ยมันก็กั๋วต๋ายเหมือนกั๋นเนาะ มันก็กั๋วต๋ายเหมือนกั๋น ครับ เพราะนั้นมันจะต้องสร้างเกราะป้องกั๋นตั๋วของมันนะ ถ้ามันได้โอกาสมันก็ขยายพันธุ์ ครับ ถ้ามันบ่ได้โอกาสมันก็หลบซ่อนนะ อันนี้เกยมีนักวิทยาศาสตร์เปิ้นพิสูจน์แล้วนะ บางทีมันฝังอยู่ในน้ำแข็งอะ เป๋นหมื่นๆ ปี๋ก็มีพวกเชื้อต่างๆ มันนะ ครับ พอน้ำแข็งละลายออกมา มันออกมาได้ มันบ่ต๋ายว่าอันน่ะ เออ มันฝังตั๋วของมัน มันบ่ต๋าย ครับ เออ อันก็มีน่ะ อันนั้นมันจะอยู่คู่กับโลกนี้ตลอดนะ นั้นพวกเชื้อต่างๆ นี้ปรากฏในสองตี้ ครับ ในจตุกานิบาตคือหมวดสี่ ว่าสัตว์โลกตังหลายตี้เวียนว่ายต๋าย สี่อย่าง เกิดในโลกวัฏสงสารนี่นะ ครับ ครับ พวกเชื้อนี่ก็มีหนึ่ง พวกตี้เกิดในไข่อย่างพวกนก สัตว์เดรัจฉาน พวกสัตว์ปีกนะ ครับ พวกเป็ด พวกไก่อย่างเนี้ยครับ เกิดในครรภ์อย่างพวกสัตว์เดรัจฉานตั๋วใหญ่ๆ อย่างมนุษย์อย่างเนี้ย เกิดในครรภ์ ครับ โอปปาติกะนี่ ผุดขึ้น มี 29 จั้น ครับ อย่างต๋าเนี่ยเฮาหันสองจั้นนะ หันมนุษย์กับเดรัจฉานนี่ก่ะ ครับ แหม 29 จั้นเนี่ย ผู้ตี้ได้สมาธิหรือพระอริยเจ้าเปิ้นจะหัน เฮาบ่หัน มีเสียหัน ครับ แล้วก็โรคห่ากิ๋นเมืองตี้เมืองไวสาลี ปรากฏอยู่สองตี้เนาะ อ๋อ ต๋อนนั้นนี่วงก๋านแพทย์ก็ยังบ่เจริญอย่างอี้เนาะ ยังบ่มีก๋านได้ตรวจปะอย่างอั้น ก็เป๋นก็เป๋นต๋ายเลย เป๋นก็ต๋ายเลย ศพนี่เกลื่อนเลยเนาะ แล้วเปิ้นเยียะใดกั๋น มีตนบุญเนาะ พระองค์ด้วยพุทธานุภาพอะ ครับ พระองค์เหยียบเมือง ถ้าฝนห่าหลวงมาเลยว่านะ ล้างเมืองเลย อู้เถิงต๋อนนั้นเนาะ ครับ ครับ ก็ถ้าอู้ต๋ามหลักวิทยาศาสตร์ก็คือ ฝนล้างเมืองอะ ก็ล้าง ครับ พวกเชื้อต่างๆ ก็ไหลไปหมดอะ มันก็สะอาดอะ ครับ แล้วคนตี้ติดเชื้ออย่างต่างๆ มันต๋ายเลย ติดก็ต๋ายเลย อ๋อ บ่ได้แพร่ต่อ เมืองไวสาลีนี่เป๋นวิบากกรรมอยู่แล้วนะ ครับ โดนเรื่องสามใหญ่ๆ สามเรื่องเนาะ เรื่องนึ่งคือ พันธุรเสนาบดี ครับ ยิงเจ้าชายตังหลายต๋าย 500 คน ยิงด้วยลูกธนูดอกเดียวเนี่ย ครั้งตี้สองโรคห่ากิ๋นเมือง ครับ ครั้งตี้สามพระเจ้าอาชาติศัตรูไปล้างเมือง ตึงเมืองต๋ายหมดอะ มันเก่งเกิน เอาเลือดอาบแผ่นดินไปเลย อาบแผ่นดิน มันเก่งเกินนะ บ่ได้ฮบก้าน มันบ่ได้ฮบก้านเกี้ย ส่งวัสสการพราหมณ์ ส่งเป๋นไส้ศึกไปเลย อ๋อ ปลอมตั๋วไปเลย ครับ ได้โอกาสฆ่าตึงเมืองเนี่ย เมืองไวสาลี ครับ เมืองตี้ยิ่งใหญ่ตี้สุด มีก๋ำแปงเมืองล้อมเมืองตึงสามเมือง แต่กั้นโรคห่าบ่ได้ว่าอั้นน่ะ เออ ครับ มีอยู่สองเรื่องเนาะ ว่า แล้วพระพุทธเจ้าไปแล้วเปิ้นเยียะหยังกั๋นแถม พระองค์ประทานรัตนสูตรหื้อกับพระอานนท์ พอพระองค์ประกาศเรื่องรัตนสูตรเนี่ย ครับ อยู่ในนั้นเหมือนกับ อยู่ในนั้นมันมีกำว่าปัทวิง มันมีตั๋วหงส์ก็สวดบ่ได้เนาะ มันยาวกั๋นนะ ครับ ฝนอาบลงมายังแผ่นดินหื้อชุ่มฉ่ำฉันใด ครับ ธรรมะของพระองค์ก็อาบไปยังสัพพะสัตวโลกตังหลายหื้อป๊นจากตุ๊กข์ได้ ครับ มีต๋นบุญอยู่เนาะ โดยพุทธานุภาพอะ แล้วต๋นอรหันตาเจ้าตังหลายตวยอะ ครับ ไปตวยพระองค์ตัง 500 พระองค์อีกอะ ก็ยังจะไปยิ่งใหญ่กว่าพระพุทธองค์เลยนะ ครับ แต่ยุคนี้เฮาบ่มีอย่างอั้นนะ เขียม เออ ก็ต้องอาศัยวงการแพทย์ละ อาศัยหมอ หมอก่ำลังคิดค้นวัคซีน หมอฮักษา วัคซีนนี่มันมีบวกลบเหมือนกั๋นหรอก ครับ มันมีเปอร์เซ็นต์ของก๋านรอดเหมือนกั๋น มันบ่ใจ้ว่า 100% เป๊ะจ้ะนะ ถ้าวงการหมอมันว่าถ้า 70% ขึ้นไปเนี่ยสบายใจ๋ได้ละ ครับ แต่ยุคนั้นมีต๋นบุญอยู่อะ ครับ มีพุทธองค์อยู่ ก็ได้รอดกั๋นไป อ๋อ แต่บ่รอด อันนี้ก็กรรมก็มี ก็บ่รอดจาก ครับ สงครามเหมือนกั๋น โดนสงครามก็ เออ ล้างเมือง ล้างเมือง แสดงความคิดความหันต่างๆ ขึ้นมา ผมก็ว่า เออ เอาไว้ก่อน จะเตื้ออันตี้ตอบได้ก็ตอบ ตอบบ่ได้ก็จะยกมาอู้กั๋น เถิงต้านพระครู ยิ่งบ่าเดี่ยวนี้มีข่าวปรากฏต๋ามสื่อต่างๆ นัก ก็ทำหื้อญาติโยมสับสนว่ากำสอนตี้แต๊จริงของพระพุทธเจ้านี่เป๋นจาใด ผมก็บอกหื้อโยม หาตางออกหื้อโยมว่า ต๋อนพระองค์ตรัสรู้ใหม่ๆ หรือก่อนพระองค์จะเป๋นพระพุทธเจ้านี่ พระองค์ก็ฮบกับเจ้าลัทธิต่างๆ นักตี้สุดเลย นักกว่ายุคปัจจุบัน ทีนี้โยมเฮาเดี๋ยวนี้เฮาก็บอกว่า ต้านพระครู ต้านอาจ๋ารย์ เป๋นใดมีเจ้าลัทธิมีหยังออกมานักเกิน แล้วก็ทำหื้อจาวพุทธเฮาเนี่ยสับสน และอะหยังแน่ อะหยังควรจะยึดแน่แต๊ เนี่ย เฮาควรจะใจ๊หลักอันใดเนี่ยครับ ก็อย่างกรณีข่าวตี้ออกมาน่ะ พุทธจักรวาลเนี่ย อันก่อนนั้นก็อะหยังอะ ศรีอริยเมตไตร อันพุทธจักรวาลนี่ โดยลูกศิษย์เนาะ บอกว่าไปดึงแผ่นดินลาวมาจุกับแผ่นดินไทย แล้วก็เตียวไปได้อะ ก็ทำหื้อโยมกลุ่มนึ่งเกิดความสับสน แล้วก็ตี้โยมเขาสนใจ๋นักตี้สุดก็คือ ข่าวตี้พระได้ฆ่าตั๋วต๋าย แล้วก็บอกว่าปรารถนาว่าจะได้ไปเป๋นปัจเจกพุทธเจ้า โดยเหตุผลนี้ ก็เลยทำหื้อญาติโยมเข้าใจ๋ว่าอันนั้นเป๋นกำสอนของพระพุทธเจ้าแต๊กา นี่นะครับ ก็นิมนต์จ๋ารย์ต้านพระครู ได้สนทนากั๋นในเรื่องนี้ จะอู้โดยรวมหรือว่าเอาทีละหัวข้อ ไอ้ทีละอย่างก็ได้ครับ นิมนต์ครับ รวมๆ ด้วยกั๋นเนาะ ครับ ต๋อนนี้ก่ำลังวิพากษ์วิจารณ์อย่าง ถ้าอาจ๋ารย์เฮาเกยอู้กั๋นว่าหื้อความฮู้หื้อตกผลึกก่อน ครับ แต่ถ้ามีอย่างต๋นบุญอย่างหลวงปู่เนี่ย หลวงปู่อู้อย่างคนยอมหรอ ครับ มันจะยอมกั๋นโดยใจ๋นะ ครับ หลวงปู่ว่าอย่าง จะว่าเลิกยาม ยามดีวันดีวันเสีย ถ้าหลวงปู่ว่าเอ๊ะก็เอ๊ะ ก็ยอม ยอม ตกลงต๋อนนั้น ตกลง ละหลวงปู่จะสร้างขึ้นนี่ หลวงปู่จี้นะ ครับ ใผบ่ต้องขัดละ กำหลวงปู่แล้วหรอก ครับ แต่ถ้าเฮาอู้ไปนะ เอ๊ะ มันแม่นก่อหาตุ๊นะ มันจะมีข้อแย้ง สงสัย มันยังบ่ยอมกั๋นเตื้อ หั้น อย่างอาจ๋ารย์เฮาเกยอู้กั๋นหลายเตื้อว่า ครับ คือตกผลึกก่อน คือตกผลึกก่อนแล้วก็ ถ้ามีต๋นบุญสุมาเนาะ ยกกำอย่างหลวงปู่ ฟันธงไป เอาหลวงปู่ฟันธงแล้วใผก็บ่ ครับ เอ๊ะนะ มันมีเอ๊ะ ก็ อู้เถิงยุคบ่าเดี่ยวนี้มันก็ควรจะมีว่ากรณีอย่างอี้ขึ้นมาแล้ว ก็ใผจะติจี้ตางหื้อสังคมเนี่ย ถ้าอย่างเฮา เฮาเป๋นพระเผยแผ่เนาะ ครับ เป๋นผู้ตี้ทำงานด้านสื่อ ครับ ก็ควรจะมีแนวคิดหื้อโยมสักหน่อย ครับ อย่างถ้าว่าอู้เถิงระดับสูงเนาะ ครับ ระดับสูง บ่าเดี่ยวนี้เปิ้นก็ออกมาแล้วนะ พระพยอมเนี่ยเปิ้นออกมาละ ต้าน ว เปิ้นออกมาละยะ ครับ แล้วก็หลายๆ ต๋นเนาะ ครับ อันนั้นระดับประเทศ แล้วอู้เถิงระดับเฮานี่กะ ครับ ระดับรากหญ้าเฮานี่กะ เฮาจะเยียะใด เฮาจะนำเสนอแนวคิดจะใดหื้อโยมปบตางออก นิมนต์ครับ อย่างตี้บอกย้ำเนี่ย คือว่า หื้อความฮู้หมู่นี้หื้อตกผลึกก่อน ครับ ครูบาอาจ๋ารย์ต้าน หลักผู้ใหญ่เปิ้นก็แก้กั๋นนะ แต่สำหรับเฮานี่เฮาก้มหน้าก้มต๋าเนาะ ทำอย่างเฮานี่กะ อย่างตี้เฮาประพฤติปฏิบัติ ตี้เฮามีอยู่เนี่ย ตี้เฮามีอยู่บ่าเดี่ยวเนี่ย สั่งสมบุญกั๋นอย่างนี้ ครับ บุญ มีวัดใด ใผศรัทธาวัดใดก็ไปวัดนั้น เจ้น ทำต๋าม ปู่เจ้นมอนเปิ้นเยียะกั๋นมาแล้ว เออ เนี่ย อันนี้กะ ของดี เออ เนี่ย ของดีบ้านเฮาเนี่ย เออ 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 ก็เลยบอกโยมว่า อะหยังตี้มันผ่อแล้วมันแปลกๆ อะ เออ มันทะแม่งทะแม่ง มันเหนือธรรมชาติอะ อันนั้นมันบ่ใจ้ เลยบอกหื้อโยมจะอี้ เนาะ คนมันจะสร้างจุดเด่นขึ้นมา เออ เออ เหาะเหินเดินอากาศ อันนี้มาก็ว่าจะตั้งลัทธิเอง แล้วผมก็ โยมก็ถามว่า มันจะได้วะท่านอาจารย์ ผมก็เลยบอกหื้อโยมว่า กำสอนพุทธเจ้าเนี่ย 2,000 กว่าปี๋แล้วนะโยม เฮาจะไปละอะหยังเนาะ อันเนี้ยก็ของของเฮานี่ 2,000 กว่าปี๋ อยู่กับเฮามา2,000 กว่าปี๋ ส่วนลัทธิอื่นๆ ตี้นอกเหนือจากนั้นบางทีก็บ่มั่นคงอะ บ่ยืนยงอะ บ่ได้ตอบเรื่องปัญญา ในตางพุทธศาสนาเฮา เปิ้นสอนหื้อมีสติ มีปัญญาเนาะ ครับ ส่วนมากมันจะมาตางภาคอื่นๆ นะ บ้านเฮานี่เปิ้นเคารพครูบาอาจ๋ารย์กั๋นหรอก ครับ เปิ้นยอม เฮามีศิษย์มีครูอะ อ๋อ ตั้งครูบาเจ้าศรีวิชัยมาแล้วเหรอ เออ ครูบาเจ้าศรีวิชัย ครูบาเขาปี๋ ครูบาวงศ์เนี่ย อ่ะ เจียงใหม่เฮาก็มีนักเหรอ ครูบาอาจ๋ารย์ตี้เป๋นนักปราชญ์บัณฑิตอะ ก็มีนักตี้เพาะบ่มจิตใจ๋ศรัทธาญาติโยมหื้อแน่นแฟ้นในพุทธศาสนานี่นะ นั่นกะ บางทีหมู่ตี้ ลิงลู่ หมู่ตี้เจื้อไปตวยเปิ้นก็ส่วนใหญ่ก็ภาคอื่นเนาะ ตางอีสานพ่อง ตางภาคกลางพ่อง มันหลายๆ อย่าง มันก็เป๋น บางทีเฮาก็มาผ่อก็เป๋นขบวนก๋านเนาะ บ้านเฮาบ่มีหรอก บ่มี จะแหวกแนวอย่างนั้นบ่มี ครับ มันจะบ่ค่อยมี ครับ อันตี้มันผดจดมาหวือหวาเลยนะ ครูบาเปิ้นมีหรอก ครูไปห้ามหมด ครับ ครับ มันจะบอกจะกล่าวหื้อ นะ เอาของเฮา ของดีของเฮามีอยู่ นั่นกะ ครับ อันนี้ก็ศรัทธาญาติโยมก็ใจ๊สติหื้อดี แล้วข่าวเหล่านี้ก็ มันก็บ่ป๊นไตรลักษณ์เนาะ บ่ป๊นอนิจจัง ทุกขัง อนัตตา เดี๋ยวก็อันเก่าไป เดี๋ยวอันใหม่มาแถม มันก็ต้องมีเรื่องราวแปลกๆ ออกมา หื้อเฮาได้ฮู้ได้หันไปเรื่อยๆ คะแนนว่าตี้เกยบอกญาติโยมว่า ถ้าเฮาเสพข่าวเหล่านี้แล้ว เฮาสามารถแยกแยะได้ว่า เออ สะท้อนความกึ๊ดมาว่า อันนี้มันบ่ใจ้ ก็แสดงว่าญาติโยมพัฒนาโดยสติ โดยสติปัญญาได้ ถ้าเฮาแยกแยะข่าวว่า เออ อันนี้มันบ่ใจ้ บ่ใจ้ปุทธเฮา นี่บ่ใจ้แนวเฮาอะ มันแปลกๆ ก็ เออ มันผ่อใจ๋เฮา แสดงว่าเฮาแยกแยะได้ อันนี้ถูกต้องละ เพาะบ่มมาดีละ แต่ถ้าเฮาฟังแล้วเฮาจะเหมารถอี้นะ เฮาจะเหมารถไปเนี่ย อันเนี้ย อันเนี้ย โอ้ ไปผ่อเปิ้นนั้นดึงแผ่นดินลาวอี้นะ ลูกหลานห้ามก็บ่ฟัง จะไปผ่อเปิ้นนั้นเหาะอี้นะ หรือบ่อั้นก็ผ่อเปิ้นหายตั๋วอี้นะ เออ อันนี้เฮาแสดงว่าเฮามันบ่ใจ้ปุทธแต๊เตื้อ แต่ถ้าเฮาพิจารณาไป ไตร่ตรองไป โดยสติ โดยปัญญา พิจารณาแยกแยะได้ อันนี้ถูกต้องเนาะ เคยไปอ่านกำครูบาอาจ๋ารย์หลายต๋นนะ เปิ้น ครับ บอกไว้ดีมากๆ เปิ้นอ้างสารพัดพระสูตรก็มีนะ อ้างกำครูบาอาจ๋ารย์รุ่นก่อนๆ ก็มี ตี้เปิ้นศึกษามาอย่างดี ทุกแง่ทุกมุมอะ มีรายละเอียดได้ ไปผ่ออันทีวีตี้อันมหาประโยคเก้าเนาะ ครับ มหาไพวัน โยมบางคนเปิ้นก็ว่า ถ้าไปเถียงกับคนเหล่านี้นะ มาเขาตึงลบป๊อดลบแป๊ดอะ มันไปผดไปนั่นผดไปนี่ ไล่บอกกัน เออ แล้วโล่ไล่มันตึงบ่ตัน เอาจะเอาเหตุผลอะหยังก็จ้าง ตี้สุดมาเขาก็หาตางออกของเขา อันนี้ก็บางทีสังคมสับสนเนาะ ศรัทธาญาติโยมเปิ้นก็สับสนเนี่ย กำสอนอะหยังพระพุทธเจ้าจะมีโดยแต๊กา อย่างอี้กา ใจ้กา บางทีญาติโยมก็ตระหนักไว้ว่าของแต๊เนี่ยเปิ้นจะอยู่ได้เมิน อันนี้หื้อปักหมุดไว้เลยว่า อันของแต๊นะจะอยู่ได้เมิน ถ้าบ่แต๊เนี่ยมันตึงบ่เมิน มันก็กระเด็นกระดอนไปน่ะนะ มันอยู่ได้เมิน อย่างเงี้ย กำสอนพุทธเจ้าเฮาเนี่ย 2,000 กว่าปี๋อะเนาะ ญาติโยมท่านตังหลาย อันนี้ก็ผ่านไปเนาะ บ่ผ่านเนี่ย ฮะ อาจ๋ารย์จะลงเรื่องใดอะ ก็ ตั๋วเก่าตั้งหัวข้อไป ก็ตอบโยมไปแล้ว เออ ตอบโยมไปว่า โดยส่วนใหญ่นี่ เฮาตังหลายเนี่ย ระดับตาน อันนี้อู้ก๋างๆ เนาะ อาจ๋ารย์เนาะ ครับ ครับ ระดับตานนี่เฮาก็ทำกั๋นเต๋มตี้ เวลาเฮาจวนกั๋นตาน เฮาก็ฮอมหั้นฮอมนี่ อู้ง่าย อย่างบ้านเฮาเองเนาะ ตะวาก็อู้ละกำ บ้านเฮาจะกิ๋นตานอย่างนี้ โอ้ ตาน เอาศาลานี่แป๋งหลังใหญ่ๆ แป๋งงามๆ เนี่ย แล้วเวลาเฮาตาน เฮาแห่ครัวตานนี่คนนัก อันนี้คือระดับตาน เต๋มกองนะ เออ ปะโธ่ ถามหาก้าเมื่อใดจะตานเนี่ย แล้วเถิงเวลาวันศีล เป๋นใดคนเถิงมีน้อย ทั้งๆ ตี้ศาลาเฮาแป๋งแล้ว เฮาควรจะใจ๊ คือก๋านปอย คือก๋านฉลอง คือก๋านใจ๊ประโยชน์จากสิ่งตี้เฮาทำ สิ่งตี้เฮาสร้าง ก็เลยหื้อกำถามญาติโยมไปกึ๊ดต่อ เวลาเฮาตานเฮา โอ้ เต๋มตี้ อย่างเฮาตังหลายจวนกั๋นไปตานหั้นตานนี่ก็ลดเป๋น 50 60 แต่ทำไมเถิงเวลาวันพระ หรือว่าวันศีล ไต่ระดับเถิงศีลเนี่ย เฮาเถิงบ่ได้ไปใจ๊ประโยชน์ หรือว่าบ่ได้มาวันศีล และบ่ถ้าถามเถิงเรื่องภาวนา ถ้าเฮาจวนโยมมาภาวนานี่ ก็ยิ่งจะบ่มีเลย เออ บ่ใค่มีเขียม บางทีจื้อติดจัดงามว่า ศาลาปฏิบัติธรรมเนี่ย เอาไปเปิดผ่อ เอ้ย แมวนอนตี้อาสนะหั้นงอก้องง่อง แล้วก็เฮาก็บอกว่าศาลาปฏิบัติธรรม เฮาบ่ต้องไปวัดกั๋นตี้ไหน แต่ว่าถ้ามันยุคบ่าเดี่ยวนี้ เปิ้นบ่หื้อไปรวมตั๋วกั๋น เปิ้นบ่หื้อไปวัด ญาติโยมก็สามารถจะ ปฏิบัติตี้บ้านได้ ก็เยียะคือตางออก ตางออกหื้อโยมเขา ตางออกหื้อศรัทธาเขาว่า เออ ตานเฮาก็ โอ้ พระบ่ได้มาใส่บาตร เฮาก็หยอดกระปุก หยอดกระปุกออมสิน ต๋ามอัตภาพตี้เฮาทำได้ วันไหนบาท 2 บาทเนี่ย มาเถิงวันศีลปุ๊บก็อย่างตี้เกยบอกว่า เก็บดอกเก็บดวงเอาใส่ขันใส่หยังมาตั้งสัจจะเอาคนเดียวว่า วันนี้เป๋นวันศีล แล้วเฮาจะฮักษาศีล ภาวนาก็ทำได้ทุกวัน เจ๊าแลง เจ๊าแลง โควิดนี่มันเป๋นแมงตี้มันมาสอนเฮา หื้อเฮาอยู่กับตั๋วเก่าหื้อได้ อย่างคนตี้ไปกักตั๋วเนี่ย ถ้าคนตี้ใจ๊หลักเหียน้อยนะ เขาจะไหว้พระสวดมนต์นะ เขาจะบ่ไปเล่นก๋านพนันตี้เป๋นข่าว เออ อันนี้เขาบ่มีตี้ลงอะ ถ้าไปกักตั๋วเนี่ยเนาะ อาตมากึ๊ดเล่นๆ นะว่า หมู่ตี้ไปกักตั๋วเป๋นปันๆ เนี่ย เออ เถิงเวลาเจ๊ามาเขาก็ปลุกเขาตื่น เปิดเนาะ บ่ฮู้ว่าจะกี่คนก็ต๋ามใจ๋อะ เปิดธรรมะกรอกหูเขาวันไหนชั่วโมง หรือเอาพระไป ถ้ามีพระเขาก็เปิดเทป เปิดเทปหื้อเขาไหว้พระฮับศีล หื้อเขาสวดมนต์เจ๊าค่ำเจ๊าค่ำ มันก็ใจ๊วิกฤตเป๋นโอกาสนะ แต่ว่าเขาอยู่กั๋นหั้น เขาอยู่กั๋นทั้งวันน่ะ มันก็ 14 วันเนี่ยเนาะ เออ ก้าเฮาอยู่บ่ดาย เฮายังกระวนกระวาย ยิ่งเขาอยู่อย่างอั้น เขาบ่มีตี้เปิ้ง บ่ฮู้จะไปเปิ้งอะหยังอย่างใดเนาะ อันนี้ก็เสนอแนวคิดไว้ ถ้าว่าญาติโยมกึ๊ดใจ๋ได้ ควรตี้จะปฏิบัติตั๋ว บ่ไปอยู่อย่างอั้นจะดีกว่า สู้เฮาอยู่กับบ้านเฮา กักตั๋วเอง ดีกว่าคนอื่นเปิ้นมีมาตรก๋าน แล้วเอาตั๋วเฮาไปกักอย่างอั้นนี่ มันจะอึดอัด เฮากักตั๋วเองอยู่บ้านนี่ เฮาจะเข้าห้องน้ำก็ได้ เฮาจะกิ๋นหยัง เฮาจะผ่อทีวี เฮาจะฟังวิทยุ เข้าห้องน้ำห้องท่า น้ำไฟก็เป๋นของเฮาหมดบ้านหลังนั้น แต่ถ้าวันใดเฮาเป๋น ไปติดเหีย เปิ้นเอาตั๋วเฮาไปกัก มันความอิสระมันบ่มีนะ ศรัทธาญาติโยม อันนี้ก็ฝากไว้เนาะ ครับ นิมนต์ครับ ครับ ถ้าอู้เถิงเรื่อง อย่างเรื่องตาน อย่างต้านอาจ๋ารย์อู้ตะกี้นะ ครับ เขาต้องอยู่ในหลักจตุการนิบาตเนอะ มีสี่ มีสี่ ต้องมีสี่ มีสี่อย่าง ต้องลง คือ ว่า แป๋งใหญ่แล้วใจ๊ประโยชน์ แป๋งใหญ่แล้วคนบ่มาใจ๊ แล้วบ่แป๋งแล้วคนมาใจ๊ เนาะ แล้วก็บ่แป๋งตวย แล้วก็บ่ต้องใจ๊กั๋นตวย บ่ได้ใจ๊เลย อันนี้เรียกว่าลงตี้ในหมวด อ๋อ จตุการนิบาต ข้อสี่อย่าง ต้องสี่อย่าง ถ้าอู้แง่เดียวแล้ว ครับ บ่บริบูรณ์ มันบ่สมบูรณ์ บ่ครบถ้วน ถ้าแป๋งใหญ่แล้วใจ๊ประโยชน์นัก โอ้ สมบูรณ์เลย อย่างวัดลำเปิงหรือวัดพระธาตุสะหลีจอมตองเนี่ย คนมาตลอด อย่างตานางเลนางเนี่ย ครับ บ่ปอ บ่ปอ ต้องจองตางอินเทอร์เน็ต ล่วงหน้าแหม ครับ อาคารสถานตี้ ก็ใหญ่โตนะ ก็ยังบ่ปอ อันนี้ หรือเปิ้นสร้างใหญ่ ได้ใจ๊ประโยชน์ ได้ใจ๊ประโยชน์ อันนี้หนึ่งเนี่ย ครับ ต้องหนึ่ง ครับ ด้วยก้นเนาะ อย่างตี้สอง สร้างใหญ่โตมโหฬาร อย่าง ครับ อย่างอาจ๋ารย์จ้างแซวบ่อยๆ เนาะ เออ แล้วเฮา แป๋งแล้วบ่ได้ใจ๊ แล้วเฮาบ่มาใจ๊กั๋นเอง ครับ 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 อย่าง เหตุใดก็บ่ฮู้ แต่ เนาะ บ่มาใจ๊กั๋นนะ ก็บางทีก็โยมก็ว่าเวลาบ่มีอะ ตี้จริงผมก็ว่าไปวัดก็แค่ 3 ชั่วโมงนะ 3 ชั่วโมงเองเนาะ ครับ อ่ะ ต่อไปอันตี้ ข้อตี้สาม อัน ต้องเอาหนึ่งลงท้ายเนาะ ครับ ครับ อย่างอาจ๋ารย์สมภพอะ ตี้อีสานนะ ครับ ต๋อนนั้นเปิ้นก่ำลังดังใหม่ๆ เนาะ คนฟังเป๋นหมื่นๆ นั่งอยู่ในป่า ครับ หัวจิ๋มหั้นเนาะ หัวจิ๋มอะ ครับ อาจ๋ารย์เกยหันภาพก่อ มัน นะ บ่ต้องมีสิ่งก่อสร้างอะ ครับ แต่คนไปฟังจ๋น นัก จ๋นนัก จ๋นบ่มีตี้อยู่อะ ต้องนั่งอยู่กับปื๊นกับไม้กั๋นอะ ครับ แล้วประเภทตี้สี่ พระธุดงค์อะ เปิ้นก็ต้องบ่สร้าง แป๋ง บ่สร้างหยัง ไปของเปิ้นไป เออ ไป เออ อยู่ของตั๋วเปิ้นไป ครับ ปฏิบัติต๋ามเปิ้นไป แล้วอย่างไหนจะดี อย่างไหนจะดี หนึ่งดีหมด เอาหนึ่งลงท้ายหรอก ครับ เออ เปิ้นก็มีเหตุผลในตั๋วของแต่ละข้อเหมือนกั๋นหรอก อ๋อ อย่างอาจ๋ารย์อู้ ข้อเดียวอะ บ่แป๋งใหญ่แล้วมีคนใจ๋ แม่น แม่น มันต้องครบ แต่บางคนเนี่ยเปิ้นอาจจะยังความเลื่อมใสแค่ตานน่ะ เนาะ ก็เปิ้นมีเวลา เปิ้น เปิ้นมักอันน่ะ อยากจะทำมักอันน่ะ มักอันน่ะ เปิ้นกึ๊ดของเปิ้นมักอย่าง แม่น มีส่วนเหมือนกั๋น ครับ เดี๋ยวเอาอ่อนมาเล่นน้ำมันนี่หมด อาจ๋ารย์ ไปคนเดียวไปถูกว่ะ เอาเลย อัน อย่างตี้บอกตะกี้เนาะว่า ถ้าหื้อสมบูรณ์บริบูรณ์เนี่ย ก็ต้องลงตี้หมวดสี่ จตุกานิบาต มีสำนักใหญ่ๆ ของประเทศไทยหลายตี้ สร้างใหญ่โตมโหฬารนี่ก็ แล้วก็คนก็มาใจ๊กั๋นนักจ๋นบ่ปอ จ๋นจองตางอินเทอร์เน็ตกั๋น อันนี้ข้อตี้หนึ่งเนาะ ข้อตี้สอง สร้างใหญ่โตมโหฬาร อย่างวัดวาอาราม บางที โอ้ สร้างใหญ่โตแล้วเป๋นสิบล้าน เป๋นร้อยล้าน ปันล้าน แต่มีตุ๊เจ้าต๋นเดียว เอาไปมาวัดก๋ายเป๋นสถานตี้ท่องเที่ยวไปอย่าง ก็ดีในมุมนั้นเนี่ย ก็นึ่งตวยท้ายดอกก็ดีเหมือนกั๋นหมด ข้อตี้สาม ยกตั๋วอย่าง อย่างต้านอาจ๋ารย์สมภพตี้วัดนิเพทธารารามสกลนคร คนไปฟังธรรมอาจ๋ารย์เป๋นหมื่นๆ คน เดี๋ยวนี้เปิ้นได้ลูกศิษย์เอกคนนึ่ง อาจ๋ารย์จรัญ ก็ดำเนินรอยต๋ามปฏิปทาครูบาอาจ๋ารย์ ปาตุ๊เจ้าเดินธุดงค์ ธุดงค์อะนะ มันเป๋นร้อยๆ ต๋นอะ ไปทุกปี๋ ทุกปี๋ 2 ปี๋นี่บ่ดายตี้แม่โควิดมาเบรกต้านอาจ๋ารย์ กู้เตื้อก็บ่มีใผเบรกอาจ๋ารย์ได้แล้วนะ ปาตุ๊เจ้าเป๋นร้อยๆ ต๋น เปิ้นไปคุมเหมือนอย่างใดอะนะ ในบารมีคนเป๋นอันเนาะ แล้วประเภทตี้สี่ เขาว่าบ่ต้องสร้าง บ่ต้องแป๋ง แล้วก็เปิ้นก็อยู่เดี่ยวๆ ของเปิ้น อย่างพระธุดงค์ตังหลาย สี่ข้อลงตี้จตุกานิบาต เนี่ยครับ นิมนต์ ครับ สาธุ ก็ค้างแถม 8 นาทีจะ 4 โมง เว้ยเหมือนกั๋นเนาะ ก็เฮาก็จะลาศรัทธาไว้ตะอี้ ละกำถามไว้เนาะ ศรัทธามีหยังจะโทรมาเป๋นกำถามก็หื้อโทรมาถามในช่วงเวลานี้ แล้วกำเดียวชั่วโมงตี้สอง ก็อาตมาเขาก็จะได้ตอบกำถามตี้โยมถามมาเนาะ อาจ๋ารย์ว่า เขียนไว้ก่อน เดี๋ยวมันจะเคิ่ง ลืมนะ โทรติดแล้วกั้งแล้วลืมอะ อ้าว เจิญเน่อ ศรัทธาญาติโยมจะถามประเด็นตี้อู้กั๋นไป ก็ว่าศรัทธาจะตั้งประเด็นใหม่ ตั้งหัวข้อใหม่ก็ขอเจริญปอน ตี้หมายเลขโทรศัพท์ 0998366322 0998366322 ก็นึกว่าอันฝนจะตก มืดมาตะกี้ ตากผ้าไว้จะดี ไปเก็บผ้า บ่ากองเก็บผ้าแล้วแดดออกมาว่า นั่น ความบ่แน่นอนเนาะ ญาติโยมเนาะ แล้วก็กังวลเนาะ อ่อนน้อยปิดเทอมเข้ามาวัด ก็เดี๋ยวมันเล่นน้ำหน้ากุฏิ เดี๋ยวมันบุ้มบั้มบุ้มบั้มไปเจ้า เลยไปบอกหื้อละอ่อน ละอ่อนน้อย ละอ่อน อัน ก็ดีนะ ละอ่อนมาวัดก็ดี เสียงละอ่อนเจี๊ยวเจ้าเจี๊ยวเจ้า แต่ก็ต้องระวัง ต้องบอกหื้อเขา เจริญปอน ติดแล้ว จากตี้ไหน อ๋อ จากแม่สงเดียน จากหมู่บ้านสันตึง จอมตองเจ้า เจิญเลย ถามปัญหาก่อ อ๋อ เจ้าว่า เจ้าคิดไว้ตะวาเนาะ พอดีก็ได้ยินพระอาจ๋ารย์ว่า อันเอาตางใส่กระป๋องใส่บาตรอย่างไว้ตี้หน้าพระเจ้า แล้วว่าเถิงเวลานี่ก็เอาไปทำบุญเนี่ย นั่นน่ะ เจ้าคิดไว้ตี้อี้น่ะเจ้า คิดไว้ เจ้า คิดแล้วทำแล้วกา ยังบ่ได้ทำ นะ คิดนี่มันเป๋นบุญเตื้อ ทำปุ๊บ เรื่องตี้ว่าเปิ้นเอาไปกักตั๋วเนาะ น่ะ 14 วันเจ้า พระอาจ๋ารย์ว่าเนาะ เปิ้นก็นั่งๆ นอนๆ เนี่ยเนาะ เนี่ยกะ คิดนักอะเนาะว่า ก๋ำลังใจ๋ก็หายไปตกไปเนี่ยว่า ถ้าเอาเทปเอาหยังไปเปิดหื้อเปิ้นฟัง เจ้าว่ามันก็จะมีก๋ำลังใจ๋ขึ้นน่ะเนาะ แม่น ว่า เอาแพทย์ นักจิตวิทยา อย่างนี้เนาะ เอานักอู้เก่งๆ นักอู้ระดับประเทศเลย เอามาอู้ จตุพลกับนดกับอะหยังเนาะ เออ จะดีเหมือนกั๋นนะ เอาตุ๊เจ้าไปอย่าวันไหนชั่วโมง เตสน์เรื่องบาปบุญคุณโทษ เตสน์เรื่องอบายมุข เขาจะได้กึ๊ดพ่องอะ เจริญปอน ไหว้สาเจ้า ต้านพระครู สองต๋นสององค์ ว่าจะได้ โอ้ ตั้งต๋น ตั้งตั๋วเป๋นพระอริยะเมตไตรยก็มีเนาะ มีใค่เจื้อวะ ก็มี สาวกเปิ้นก็มีล่ะ ลูกน้องเปิ้นตวยลุ่มๆ อย่างเฮา เฮาบ่เจื้อ อันนี้ถูกต้องละ เฮาแยกแยะได้ก็ถูกต้องละ เออ มันมีแหละ พุทโธ หมู่ตี้เปิ้นศรัทธาของเปิ้นก็มี จังหวะนั้นน่ะ พุทโธ ผ่ออย่างไอ้โม่ง เปิ้นศรัทธาเปิ้นตรงกั๋น เป๋นแบบ โอ้ย เอาพระพุทธเจ้าเฮาเนี่ย 2,000 ปี๋ป๋ายละเปิ้น โอ้ ของแต๊แน่นอนนะ จะเตื้อบุญเปิ้นมาตวยกั๋นอย่างอั้นเนาะ มันถูกธาตุ เออ ถูกธาตุกั๋นเลาะ มันไหลหากั๋นเนาะ ได้ศีลห้านี่ก็ตึงอยู่เย็นเป๋นสุขแล้ว ครอบครัวได้ปฏิบัติศีลห้านี่ก็ โอ้โห มีความสุขแล้ว อนุโมทนา เจ้า สาธุ เจริญปอน 0998366322 มีกำถามโยมเน่อ เป๋นกำถามหรือว่าจะเพิ่มเติมเสริมประเด็นใดแหม 2-3 นาที เดี๋ยวจะพัก พักตี้ 89.50 บ้านทุ่งเรดิโอ แล้วก็ไปต่อกั๋นในชั่วโมงตี้สอง 0998366322 เจริญปอน ครับ นมัสการต้านพระครูครับ โทรจากตี้ไหน ป้อบุญเทียบ บ้านใจ๋เทียน จังหวัดน่าน อ๋อ ป้อบุญเทียบ ได้ยินเมินละนี่นะ ครับ เมืองน่านได้ยินเมิน ฟังอยู่ตลอดครับ ได้ยินปกติเหมือนเดิมเนาะ ครับ ชัดเจนดี ชัดเจนดีครับ ฟังม่วนก็หื้อจ้วยกั๋นเน่อ จ้วยต้านพระครูสุจินต์เน่อ ครับ ไปขับบ่ได้นะ มันไอ้โรคตี้ต้านพระครูว่าโรคโควิด โควิดนี่มันมาจากเจ้า เป๋นพระพุทธเจ้าเลย อันนั้นแหมคนละอย่าง อันนั้นเป๋นโรคฮา อันนี้เป๋นไวรัส ครับ ครับ จื้อคนละอย่างเนาะ ครับ เปิ้นเทียบเคียงบ่ได้ เทียบเคียงว่าเป๋นอย่างอี้ เอ้อก่ะ บ่ใจ้โรคเดียวกั๋น คนละโรคเนาะ โมทนาเน่อ ครับ ป้อบุญเทียบ บ้านไก๋เลย ถ้าโควิดคลี่คลายก็แล้วแต่ เฮาจะไปทำกับหยังกา วัดวาเด็กกำพร้า ทำบุญสถานสงเคราะห์ อย่างวัดดอนจั่นเนี่ย เปิ้นเลี้ยงละอ่อนเป๋น 600-700 สถานสงเคราะห์เด็กบ้านเวียงพิง บ้านพักคนชรา ทำบุญกับอะหยังก็แล้วแต่ ต๋ามเจตนา บ่ใจ้เฉพาะตี้วัด หรือว่าโฮงเฮียนเนาะ โฮงเฮียนปริยัติธรรม โฮงเฮียนพระเณรเนี่ย เปิ้นใก้จะเปิดเทอมอะ บางทีเฮาลืมตั๋วนี้ไป วันเกิดวันหยังเฮาก็เอาไป เลี้ยงเพลเลี้ยงหยังลูกเณร พระเถรเณรน้อยเนาะ อันนี้ก็ทำกั๋นไป สายตี้สองแม่จั๋น บ้านเวียงเตี้ยก๋าน สายตี้สามนี่ก็ป้อบุญเทียบ บ้านไก๋เทียน ก็เอาเต้าอี้ก่อนเน่อญาติโยมเน่อ พักสัก 3 นาที กำเดียวปิ๊กมาปะกั๋นแถมใหม่เนาะ ขอบคุณ 89.50 บ้านทุ่งเรดิโอ ปะกั๋นแถมกำก็ อาตมาก็ป้วนเน่อวันจั๋นทร์ วันพูกเป๋นต้านชัยวัฒน์นะ อยู่ดีมีสุข เจริญปอน ศาสนาเราก่อนมาก่อนพุทธกาล คนโบราณท่านเล่าขานม ปักขาว ถือขันข้าว ภิกขาจาร ผู้ดีจะนั่งร้องไห้ ผู้ร้ายจะนั่งหัวเราะ คนทำบาปยิ้มเยาะ คนสร้างบุญทาน ทำดีลงเหว ทำเลวได้อยู่วิมาน เพราะศีลทานถูกมารผจญ แม่นแต๊ๆ กำโบราณเปิ้นทำนาย ความวุ่นวายในสังคมอลวน เพราะใบ้หวย รวยดังส้มหล่น สร้างอกุศล ไม่ต้องบ่นกุศลา ผู้คนไม่ค่อยใส่บาตร ผ่านวันก็ไม่สาธุ พอสิ้นอายุก็ไม่พ้นลวงตา ที่นอนสุดท้ายได้กว้างศอกยาววา กุศลธรรมา กุศลธรรมไป ศาสนาเราล่วงมา 2,000 กว่าปี จงทำดี จงทำดีและมีวินัย มีเพชรท่วมท้อง มีทองท่วมไหล่ รวยแค่ไหน ซื้อลมหายใจไม่ได้เลย เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟังตังหลาย ก็ได้พักฉันน้ำ แล้วก็ลารายก๋านตี้ 89.50 บ้านทุ่งเรดิโอ เป๋นตี้เรียบร้อยแล้ว อยู่ตวยกั๋นแหมชั่วโมง ชั่วโมงตี้สอง ต๋อนนี้เวลา 16 นาฬิกากับ 4 นาที บ่าย 4 โมงกับ 4 นาที ต้านผู้ฟังก่ำลังฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นก๋านสนทนากั๋นแหมสักหน้อย ประมาณสัก 20 นาทีหรือเกิ่งชั่วโมง แถมเกิ่งชั่วโมงหลังก็จะหื้อญาติโยมเขาได้โทรศัพท์เข้ามาสนทนาอู้จ๋า มีกำถามก็เจริญปอนโทรเข้ามา ตะกี้ก่อนตี้จะพักก็มีอยู่สามท่านบ่มีกำถามเนาะ สามท่านตี้โทรมาก่อนหน้านั้นก็บ่มีกำถาม เป๋นก๋านแสดงความคิดความหัน เป๋นก๋านโทรมาเพิ่มประเด็นตี้อู้กั๋นไป แล้วก็หลายท่านตี้เต็งจะโทร โทรบ่ติด โทรแล้วก็เป๋นฝากข้อความ อันนี้ก็ต้องขออภัย ใจ๋เย็นๆ กำเดียวถ้าว่าเปิดสายปุ๊บก็เอาโทรมา เต็งโทรหื้อหน้อย มันจึงติดเนาะ บ่ติดวันนี้ วันหน้าก็โทรหากั๋นแถม บ่ดีอ่อนใจ๋ บางท่านก็มีความพยายามสูง 10 สาย 20 สาย 10 เตื้อ 20 เตื้อ เมื่อใดก็บ่ติด ก็ยังมีความพยายาม ถ้าเป๋นกำถามก็กึ๊ดใจ๋ได้ เออ เฮาจะถามอันนี้ เฮาก็ควรตี้จะเขียนไว้ก่อนนะ สะเตื้อ เออ เผื่อโทรติดไปอู้เรื่องอื่นเหีย บ่ากองวางสายแล้ว เออ ลืมถามไปเหีย อี้ก็มีเนาะ เอ้า ช่วงตี้สองนี่ก็นิมนต์ครับ อาจ๋ารย์ท่านพระครูจะเพิ่มเติมประเด็นตี้ไหนตกค้างกึ๊ดใจ๋ได้ตี้บ่ได้อู้ ก็จะเพิ่มเติมในช่วงนี้ก็นิมนต์เลยครับ นิมนต์ครับ อาจ๋ารย์ สายตี้นึ่งแม่หยังก็ตี้อยู่สันตึงอะ แม่แสงเดือน แม่แสงเดือน เปิ้นว่านะ ตี้ว่าอยากจะหยอดสตางค์ ตั้งใจ๋แล้ว ตั้งใจ๋ว่าจะจอมออมสินเนี่ย เอาไว้ทำบุญ ครับ วันละบาท 2 บาท ก็ตี้สตางค์ทอนนี่เนาะ ครับ สตางค์ตี้เฮาไปจับจ่ายอะหยังต่างๆ ได้อะ ครับ ตั้งใจ๋แล้ว ขออนุญาตยกตั๋วอย่างหน่อยเนาะ มีโยมเฒ่าแก่ตี้อยู่ในเวียงมาสร้าง ครับ พุทธรูปตี้วัดผมนะ โยมเปิ้นบอกว่าเปิ้นขึ้นไปไหว้พระสวดมนต์ในห้องพระทุกวัน ครับ แล้วเปิ้นจะหยอดตังค์ทุกวัน เอาไว้ทำบุญ ไว้ทำบุญ โอ้ ทำมาหลายปี๋ละ สะสมมาตลอด แล้วเกยอู้กั๋นเนาะ อันโยมเฒ่าแก่นี่เปิ้นบอกว่า ครับ เปิ้นเจื้อเรื่องบุญเรื่องตานะบารมี นะ คนตี้เฮียนเก่ง เก่งกว่าเปิ้น ครับ เยอะแยะไป เนาะ ปริญญายาวเป๋นวาวา บ่เต้านะ แล้วคนตี้หมั่นกว่าเปิ้นก็เยอะแยะไป ครับ ว่านะ แต่ตี้เปิ้นทำมาก้าขึ้นเพราะว่า บุญ เปิ้นเจื้อเรื่องบุญ เจื้อบุญ บุญนี่แน่นอน ลุกกรุงเทพฯ มามีเงิน6,000 กว่าบาท โอ้ มาสร้างเนื้อสร้างตั๋ว สร้างตั๋ว สร้างเนื้อสร้างตั๋ว อ๋อ แล้วเปิ้นบ่ละเรื่องบุญ ครับ บุญใหญ่อย่างอื่นก็ทำไป แต่บุญประจ๋ำคือพอไหว้พระเสร็จก็เอาตังค์หยอด จอมไว้หั้น จอมไว้หั้นตึงวัน บ่เกยขาดมานะ เนี่ย ทำหลายปี๋มาแล้ว ก็เหมือนเฮาได้ใส่บาตรอะเนาะ วันดีคืนดีก็เปิดไปทำบุญ ครับ เอาไว้หน้าโต๊ะหมู่ก็ได้เหรอ เอาก็เหมือนเฮา มันก็เป๋นก๋านบังคับตั๋วเองไปในตั๋ว วันนี้เฮาจอมปุ๊บเฮาไหว้พระละอย่าง แต่ว่ามีเหมือนกั๋นนะ ครับ ถ้าบ้านใดมีครูบาอาจ๋ารย์มากุมบาตรอะ ผ่านหน้าบ้านเนี่ย อันนั้นก็เป๋นตานประจ๋ำนะ บุญประจ๋ำวัน นิจทานนี่ยาก ครับ จะว่ายากก็ยาก จะว่าง่ายก็ง่ายนะ ครับ ง่ายคือครูบาอาจ๋ารย์เปิ้นจูคันไดบ้านเฮาน่ะ ครับ ยากนี่เฮาคือต้องมีจิตใจ๋เลื่อมใสอยู่ตลอดเลยอะ ครับ ครับ บางทีบางวัดเปิ้นบ่ไปกุมนะกะ พระบ่มีอะ ยิ่งโควิดนี่เปิ้นบ่ได้ไปกุม เฮาจะเอาบุญจุดไหน ก็อย่างตี้โยมว่าตะกี้เนาะ จอมออมสินไว้ ถ้าโควิดคลี่คลาย เฮาก็เอาไปโย่งโยะไปทำ มันขาดกั๋นต๋อนนั้นแล้วเหรอ ครับ พอหยอดปุ๊บมันเปลี่ยนเป๋นบุญแล้วนะ แม่น แม่น มันบ่ใจ้ว่าต่างกรรมต่างวาระอย่างนั้น ถือว่าขาดเลย ครับ สมมุติว่าเฮาฮอมได้ตลอดสิ้นปี๋ เฮาฮอมได้ปันนี่เนาะ บ่ใจ้ว่าเฮาไปจุดเดียวปันหรอก เฮากระจายไปก็ได้ ตี้ไหน 200 ตี้ไหน 300 เองอะ มันได้หลายๆ ตี้ อันนี้ก็เป๋นแหมวิธีนึ่ง ทำไป เกยอู้กับต้านอาจ๋ารย์มหามโนชเมินน่ะนะ ต๋อนตี้ทำบุญกฐิน ครับ รวมตี้วัดอะ หลายร้อยวัด เวลาหยอด เฮาจะนึกว่าเฮาไปทำบุญเตื้อเดียว ครับ เฮาทำบุญเตื้อเดียว แต่ว่าต่างกรรมต่างวาระ ได้หลายครั้งเลย พอหยอดปุ๊บกลิ้งเข้าไปมันขาดแล้วเหรอ เถิงวัดนั้นเลย ครับ เพราะเฮาไปยุ่งเกี่ยวกับของวัดเปิ้นเนี่ย หยอดปุ๊บก็เถิงวัดเลย หยอดปุ๊บก็เถิงวัดเลย นึ่งสังฆทานนึ่งวัด นึ่งสังฆทานนึ่งกฐินเนี่ย ครับ ครับ ในบุญอย่างมหาศาล มันก็ได้ 99 กา บางคนก็หื้อ 108 109 ก็ว่ากั๋นไป ต๋อนผมสร้างแท้งเหมือนกั๋นเนาะ ครับ สร้างแท้งน้ำ มีตังค์ 20,000 เนาะ เป๋นบุญออนไลน์ แล้วก็มันหมดไป 300,000 ป๋ายเนาะ มันจะมาจากไหน อาจ๋ารย์มาโยกดโทรศัพท์ก๊อกแก๊กก๊อกแก๊กก๊อกแก๊ก มาเอง ก็อาจ๋ารย์วีระพ่อง ครับ ป๋าลูกศิษย์เปิ้น ลูกศิษย์เปิ้นเป๋นศาลาเนาะ ก็ตุ๊เจ้าต๋นนั้นต๋นนี้พ่อง ศรัทธาฮู้ข่าว ครับ ก็แล้ว แล้วเลยอะ แล้วเลย เนี่ยอาจ๋ารย์ ทำได้ มันมาออนไลน์ก็มีเฮ้ย ครับ ก็สะดวกขึ้น ครับ บ่าเดี่ยวนี้โยมเขาทำบุญก็สะดวกสบายขึ้น บางทีก็ต้องปรับไปต๋ามสมัยอะเนาะ ต้องเฉพาะทาง ครับ ต้องเฉพาะทาง แม่น ว่าเฉพาะทาง เฉพาะต๋นด้วยนะ ครับ อย่างรุ่นผมนะ รุ่นตกยุคไป มันได้ละ มันได้ละ บ่ตันแล้ว บ่ตันละอ่อน เออ ครับ เทคโนโลยี ครับ ทำบุญได้หลายอย่าง ก็บางทีเฮาก็ประเมินตวย ครับ ถ้าเฮาบ่พร้อม เฮาก็บ่ควรจะไปเกินก๋ำลัง ครับ ก็มอกปอหื้อปอดี บ่ใจ้ว่าคนเฒ่าได้เงินเดือนมา 700-800 จะทำหื้อหมด มันก็ตั๋วเองจะเอาหยังใจ๊อะ เฮาต้องกึ๊ดว่ายุคนี้เฮาต้องกิ๋นต้องใจ๊ ก็มัธยัสถ์ประหยัดได้ก็ประหยัดไว้ จัดสรรปันส่วนหื้อเหมาะสมปอดีอะนะ บ่ใจ้ว่าอะหยังก็บุญ บุญ บุญ แล้วก็ทำหื้อตั๋วเองลำบาก ตั๋วเองเป๋นตุ๊กข์ อันนี้มันก็บ่จะได้บุญนะ มันถ้าตั๋วเองเป๋นตุ๊กข์นะ มันบ่เต๋ม อย่างตี้เป๋นข่าวนั่นกะ เป๋นข้าราชก๋านตวยอะ แล้วก็ไป แล้วก็ลูกสาว มันเดือดร้อนอย่างอี้บ่เป๋นบุญ คือทำแล้วตั๋วเองต้องบ่เดือดร้อน ครอบครัวต้องบ่เดือดร้อน แต่ตี้เป๋นข่าวตี้เฮาหันข่าวอยู่ อันนี้ตี้ลูกสาวเปิ้นไปตวยหาแม่ อันนี้เดือดร้อน อันนี้บ่เป๋นบุญเนาะ เป๋นข่าวมาแล้ว เป๋นข่าวแล้ว เป๋นข้าราชก๋านบำนาญ เงินบำนาญมาบ่ฮู้กี่แสนเนี่ย บ่ได้บริหารจัดก๋าน แล้วลูกก็ห่วงเนาะ ลูกก็ห่วงแม่ อันเนี้ยคือบางทีเฮาต้องกึ๊ดตวย เอาข่าวเอาหยังมาพิจารณาตวยว่า เออ ถ้าเป๋นเฮา ถ้าเป๋นเฮา เฮาจะเยียะอย่างอั้นก่อ ถ้าญาติโยมสามารถแยกได้ว่า ถ้าเป๋นเฮา เฮาจะบ่เยียะอย่างอั้น อันเนี้ยคือพุทธะ คือฮู้ ตื่น แล้วก็เบิกบาน แต่ถ้าเฮายังกึ๊ดใจ๋ว่า เออ มันก็เป๋นกรรมของเขา ถ้าว่าเป๋นกรรมก็กรรมนั่นนะ แต่ว่าต้องมีกัลยาณมิตร ต้องมีคนจี๊แนะ เปิ้นหลงอะ เปิ้นหลง คือคนหลงเนี่ย ถ้าบ่มีคนบอกเนี่ยมันยุ่งเนี่ย เอาง่ายอย่างโยมเขาขี่รถหลงตางเนี่ย มันวนไปวนมานะ ถ้ามีคนบอกแล้วมัน โอ้ มัน ตะกี้เฮาก็มาตะเนี่ยแหละ มันคนสว่างเลยนะ ขอบคุณเปิ้นเลยนะ โอ้ย ขี่รถแวดบ่ฮู้กี่เตื้อ หลงอะเนาะ เกยมีนะ ขี่รถแวดไปแวดมา โอ้ แล้วก็เปิ้นบอกหื้ออะ เหมือนเดียวกั๋น คนตี้หลงนี่ก็บางทีถ้ามีคนบอก คนแนะนำเนี่ยก็จะเป๋นบุญเนาะ ครับ อันนี้ ธรรมะต้องเรียงต๋ามลำดับ ครับ ครบชุด อุเบกขานี่ต๋อนท้ายเปิ้นหรอก เออ นั่นแหละ เมตต๋าก่อนก่ะ เออ จ้วยเต๋มตี้ ใจ้ว่า ก่อน เออ จ้างมัน เรื่องของเขาเอง อันนั้นมันมาข้อสุดท้าย ควรจะเรียงลำดับ เออ เรียงลำดับก่ะ ไปเอาข้อสุดท้ายมาขึ้นมา เออ ช่างเขา อี้เนาะ เออ จ้างเขาเต๊อะ อี้ เออ มันบ่เรียงกั๋นนะ จะได้วะ บ่ได้ บ่ได้ ต้องจ้วยก่อนก่ะ เออ เออ จ้วยตี้สุดแล้ว สมมุติเฮาเมตต๋าก็แล้วเนาะ กรุณาก็แล้ว เออ ทุกอย่างอะ เออ ตี้สุดมาแล้วก็ก้อยว่ากั๋น เออ ก้อยอุเบกขา เออ นั่นก่ะ ถ้าไป หลักเปิ้นมีแล้ว อันนี้จู่ๆ ยังบ่ตันนี่อย่างได้วางเลย เออ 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 จ้างเต๊อะอี้นะ โอ้ แล้วเลยเนาะ ถ้าคิดอย่างอี้นี่ สังคมก็บ่น่าอยู่เนาะ สำนวนบ้านเฮาอะ บุญก็ได้ไส้ก็เต็ม หมายความ ครับ คือเป๋นหน้ากระดานไป จ้วยกั๋น เป๋นขบวนไปเลย ครับ บุญก็ได้คือบ่ขาดอันใดอันนึ่ง ไส้ก็เต็ม หมายความว่าบ่ละทิ้ง ใจ้ ใจ้ ตางทำมาหากิ๋นเนี่ยก่ะ ครับ ไส้ก็เต็มคือก๋านประกอบอาชีพ บ่หื้อมันวิดมันขาด ครับ คนโบราณเปิ้นแป๋งสำนวนไว้ แสดงว่ามันอาจจะมีตั๋วอย่างไว้นะ จริงๆ มันเลิกกว่านั้นเนาะ บาง ถ้าเฮาฟังเผินๆ ก็เหมือนกั๋น ไปงานวัด ไปตานแล้วก็ได้โรงทานตวย ได้บุญก็ได้ไส้ก็เต็ม คือได้กิ๋นตวย ได้บุญตวย ได้กิ๋นตวย แต่ว่าความหมายตี้เปิ้นแฝงนะ มันเลิกกว่านั้น เออ คือบุญก็ทำไป เออ ครอบครัวก็บ่เดือดร้อน ต๊องไส้ก็บ่เดือดร้อน เออ สัมมาอาชีวะเน้นตั๋วนี้เหรอ ครับ อันนี้ถูกต้องกว่า ต้องมีสัมมาอาชีวะ เนี่ย มันอยู่ในโลกนี้ได้วะ แม่นน่ะ ครับ มันต้องไปตวยกั๋นเนาะ ไปตวยกั๋น ธรรมะพุทธเจ้านี่นะ เอ้ พระพุทธเจ้านี่ชัดเจนเนาะ เปิ้นอย่างมรรคมีองค์แปดเนี่ย สัมมาทิฏฐิเนี่ย ถ้ามีสัมมาทิฏฐินี่ข้ออื่นก็บ่มา ตั้งเข็มทิศไว้ก่อนหรอก ครับ ปัญญา มงคล 38 ก็เหมือนกั๋นนะ เสวนาก่อนเลย เนาะ อันนี้เป๋นหลักง่ายๆ คนพาลนี่บ่ต้องไปอวดฮู้ อย่างแล้ว บ่ต้องไปเป๋นวิญญาณ กั๋นนะ ข้อศีล เขาก็ไปเถียงนะ บ่ถ้าไปเถียงนะ บ่ต้องไปเถียง เดี๋ยวเขาไปเถียงตี้ไอ้เนี่ย จักรวาลเนี่ย ไปเถียงมัน มันก็เอาดวงดาวของมาอู้เต๋มตี้ของเปิ้นน่ะ มันกึ๊ดต๋ามความเจื้อของเปิ้นน่ะ เฮาจะเอาหลักวิชาหยังไปเถียงมัน เถียงตึงเป๊ะ ตึงอ้างมาเต๋มตี้ อย่างก็พุทธจักรวาลวะ โอ้โต ก็ว่ากั๋นไป ถ้าว่าคนพาลนี่มันพาลไปหาผิดเนาะ ถ้าเฮามีกัลยาณมิตร มีบัณฑิต แค่ตั้งจื้อก็ผิดละ ละลาภละล่วงกูณแก้วสามประก๋าน จื้อว่าพุทธะนี่นะ เอากำของพุทธเจ้ามา อ๋อ ครับ เกินไป แล้วจะไปตั้งศาสดาได้วะ จดทะเบียนนะ ตั้งเองเนี่ย ปอละ ปอละ ไป แม่ไปเรื่องอื่น ก็ใครเอา พระมหาสาวกอยู่หั้นน่ะ พระพุทธเจ้าเป๋นต๋นโจ้โคก็อยู่หั้นน่ะ ก็ยังเจื้อเตี้ย ไปเจื้อป๊า ไปเลย มันนี่มิจฉาทิฏฐิ แต่ว่าบุญเก่าเปิ้นมีเนาะ ครับ บุญเก่าของหมู่นะ พระองค์บอกพระโมคคัลลานะกับพระสารีบุตร ไปตวยน้ำมาให้กะ ถ้าต๋ามภาษาบ้านเฮาเนาะ ปิ๊กมาให้กำ เอาไปปิ๊กมา เขาหันผิดนะ ครับ เนี่ย ไป จวน ไปจวน ไปจวนมา ปิ๊กมา แล้วพระเตวทัตกับพระโกริกะนี่ ครับ ก่ำลังเตะ แล้วก็เสีย อิดอ่อนน่ะเนาะ ครับ ก็เนยก็พักกำอ่ะ พระมหาสาวกจะเป๋นฤทธีเหมือนกั๋น หมู่หัวหน้าตังหลายหลับหมดอ่ะ กะนี้คู่อัครสาวกอ่ะ ห้ามเต๋มตี้แล้วกำนั้นน่ะ เอาปิ๊กมาได้หมดอ่ะ โอ้ อกแตกเลยกำนั้น ตื่นขึ้นมา เอ้า ลูกศิษย์เขาหายไป ไหนหมด อันนี้ก็ อันนี้ระดับพระพุทธเจ้าพุ้นน่ะ อันเป๋นต๋นเป๋นองค์คู่อัครสาวกอรหันตาเจ้าตังหลายอยู่เป๋นหมู่อ่ะ ครับ ก็ยังบ่เจื้อว่ายังลูก ตวยกำลมของอันพระเตวทัตอยู่เนาะ ก็ถ้าตั้งก็ไป ไปเป๋นหยัง ก็ไป เจ้าจะเป๋นเจ้าลัทธิ จะเป๋นศาสดา เป๋นหยังก็เป๋นไปเนาะ ต๋อนหลังจะฮู้คิงครูบาอาจ๋ารย์ จะฮู้คนเดียว จะฮู้คิงเนาะ ครับ แล้วจะเอาหยัง จะยึดกำสอนอย่างใดอ่ะ ก็หากบุญวาสนาเปิ้นมี จะมีปราชญ์มีบัณฑิตหยังไปจ้วย อย่างเนี้ย ยกตั๋วอย่างว่า คู่อัครสาวกยังไปเอามาได้ ก็ นั่นก็จะปาคนหลงผิดไปติ๊กๆ อ่ะ คนก็จะเข้าป่าเข้าโคไปติ๊กๆ นี้ เนาะ มันก็แล้วแต่วาสนาเขากะ ถ้ามันบ่ยอมกั๋นเนี่ยนะ ไป อย่างอาจ๋ารย์ว่ามีตั้ง ครับ ก๋ำแปง เอาไปล้มก๋ำแปงไว้ซ้ำจังอะ แม่น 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 ถ้าคนเปิ้นยอมกั๋นนี่ ขนาดอะหยังก็ยินดียกหื้อหมดเลย ยอมหื้อเหยียบหลังก็มีนะ นอนหื้อย่ำก็มี ขนาดนั้นเลย คนมันยอม เนาะ ต่อไปก็จะได้ครับ แหม 40 นาที ลองวางสายเนาะ ครับ ญาติโยมจะอู้จะจ๋า มีกำถามก็ขอเจริญปอน ต๋อนนี้ 4 โมง 20 4 โมง 20 ก็ค้างแหม 40 นาที ญาติโยมโทรมามีกำถามก็จะได้ตอบปัญหา หื้อญาติโยมได้เข้าอกเข้าใจ๋เนาะ ได้เฮียนฮู้ฮ่วมกั๋น พิจารณาฮ่วมกั๋น ก็ว่าญาติโยมจะเพิ่มเติม แสดงความคิดความหัน ก็ขอเจริญปอนตี้หมายเลขโทรศัพท์ 0998366322 0998366322 อ้าว โทรเข้ามาสนทนา แจ้งผลก๋านฮับฟัง ถามปัญหากา เจริญปอน ไหว้สาท่านพระครูทุกๆ องค์เน่อ ใค่ถามปัญหาบ่ได้ ว่ามาเลย อันถามปัญหาว่า แจ้งมาแล้วก็มืดไป แล้วก็มืดมาแล้วก็แจ้งไปอะ แล้วมืดมาแล้วก็มืดไป แจ้งมาก็แจ้งไป หมายความว่าอย่างไรครับ โอ้ เป๋นกำถามตี้ดีมากเนาะ เจ้า แต่ตอบมาเมินแล้วนะ เจ้า จะมาขอก็มาถาม เจ้า คนอยู่ไหนแต๊ โอ้ แม่บัวผัดกะ แม่บัวผัด บ้าน แม่นบ่พัดกุหลาบต้นต้านน่ะ รายก๋านวิทยุนี่ โต้ เปิ้นตอบกั๋นจัดนักแล้วนี่ นะ เขาตอบแล้ว เขาเข้าจอมเขาแล้วนะ ฟังใค่ฟังแหมหน้อยเอ้ยเนาะ เออ แล้วเขา ข้าเจ้าจะอู้จะอี้นี่บ่ฮู้จะถูกจะผิด ถ้าผิดก็ขอสุมานะเจ้า ลองว่ามาเหรอ เจ้า อันข้าเจ้าได้ อันอ่านหนังสือตี้ได้ฮับมาจากงานฌาปนกิจศพนะเจ้า หัวข้อเปิ้นคือมงคลชีวิต 38 ประการ ข้าเจ้าอ่านหลายรอบแล้วนะเจ้า ในหนังสือเปิ้นก็บอกว่าเปิ้นได้นำมาเฉพาะเนื้อหาตี้เป๋นกำตี้พระพุทธองค์ตรัสไว้ แล้วเอามาถ่ายทอดนี่นะฮะ หื้อกระทัดรัดเข้าใจ๋ง่าย แต่ก็เข้าใจ๋ง่าย แต่เจ้าเขามีฮูป เป๋นฮูป มีฮูปตวย ฮูปวาดนะเจ้า โดยทั่วไปคนตี้บ่ใค่เข้าใจ๋ ก็จะได้อ่านแล้วเข้าใจ๋เลยเจ้า ทีนี้ข้าเจ้าก็อ่านไปว่าทั้งหมดนี่ก็เป๋นสิ่งตี้เปิ้นกำสอนของเปิ้นเนี่ย มงคลชีวิต 38 ประการเนี่ย ในชีวิตประจ๋ำวันของทุกคนเลยนะเจ้า มีถึงคือสิ่งที่ดีที่ถูกต้อง ถ้าใผทำได้ก็ถูกต้องต๋ามทำนองคองธรรมเนี่ย เปิ้นชี้หื้อหันประโยชน์หันโต้ษในก๋านดำเนินชีวิตนี่นะเจ้า ข้าเจ้าก็เลยว่า เออ ถ้าหากว่าคนทั่วไปได้อ่าน ได้ทำความเข้าใจ๋นะฮะ แล้วก็หรือว่าในไปเซาะหาหนังสือตี้เปิ้นอธิบายแบบเนี้ยเจ้า ข้าเจ้าคิดว่าน่าจะคนตี้บ่ใค่เข้าใจ๋หรือว่าเป๋นผู้เฉพาะในตั๋วหนังสือว่านับถือศาสนาพุทธนี่นะเจ้า เปิ้นก็จะได้เข้าใจ๋พ่องเนี่ยฮะ เพราะว่า จากมงคลตี้ 1 จ๋นเถิงตี้ 38 นั่นนะเจ้า ในหั้นก็มีมงคลตี้ 3 การบูชาบุคคลที่ควรบูชาเนี่ยค่ะ เจ้าอ่านว่า เออ มันก็อยู่ในตี้เฮาพบเห็นกั๋นตี้เป๋นข่าวเนี่ยเจ้า แม่น แม่น บุคคลที่ควรบูชามีแปดข้อ อี้นะเจ้า ข้าเจ้าก็ว่า อ๋อ แม่นละ เพราะข้าเจ้าก็อ่านพลิกไปพลิกมาตลอดเลย สรุปมันก็จะมาสรุปอยู่ตี้ว่าบุคคลมีสี่จ๋ำพวกนะเจ้า ข้าเจ้าก็เลยว่าอยากจะหื้อหลายๆ คนตี้เปิ้นยังบ่ใค่เข้าใจ๋ หรือว่าทำความเข้าใจ๋นะเจ้า เจ้า โอ้ ข้าเจ้าขอ ดีแล้ว ขอ หื้อข้อคิดเห็น หรือว่าในความคิดเห็นของข้าเจ้าแบบนี้นะเจ้า ถ้าผิดก็ขอสุมานะเจ้า อ้อ อนุโมทนา เจ้า อนุโมทนาเน่อ เจ้า เจ้า สายต่อไป 0998366322 อ่ะ โยมก็ว่าเรื่องมงคล 38 นี่เป๋นหลักดำเนินชีวิตได้ดีตี้สุดอะนะ ครอบคลุมหมดเลย โดยเฉพาะถ้าข่าวตี้มีปัจจุบันเนี่ย ปูชาจะปูชนียานังอะ ปูจาบุคคลที่ควรปูจา เอามาผ่อ ควรปูจาตี้ไหนกะ อันใดควรปูจา อันใดบ่ควรปูจา เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครูตังสองเจ้า จากตี้ไหน เออ แม่ก้อย ปะก้อย สุพรรณเจ้า อ๋อ แม่ก้อย เจ้า ว่าจาใด อ๋อ ดีเจ้าต้าน คือธรรมะดีเจ้า แม่ก็ฟังเนี่ย ฟังตลอด ฟังตลอด กู้พุธแม่ แต่ว่าแม่บ่ล้ำโทรได้ ฟังเปิ้น ต้องโทรพ่อง อู้กั๋นเนี่ย โทรพ่องกา เจ้า โทรมาพ่อง ดีมากเจ้า ม่วนดี แม่ก็กิ๋นกิ๋นตานๆ เนี่ย แบ่งกิ๋นแบ่งตานน่ะ เออ นั่นกะ นั่นกะ เออ ทำไป เขาก็มาตานสู่เที่ยงก็เบียดเบียนตั๋วเก่าแล้วเนาะ เออ เออ บ่หื้อตั๋วเองเดือดร้อนเนาะ ว่าแบ่งหลายๆ ส่วนอย่างต้านว่าน่ะ เออ นั่นกะ นั่นกะ เดี๋ยวเนี่ยบ่ได้ไปไหน กักตั๋วอยู่บ้านน่ะ เออ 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 ไปไหนอะเดี๋ยวนะ อ๋อ อ๋อ ก็ฟังวิทยุเอากะ จ้ะ ฟังวิทยุตึงวันอะต้าน โอ้ ดี ฟัง แหละ ท่านนะ ฟังได้ตลอดอะค่ะ แต่บ่ได้โทร ฟังเปิ้นอู้ บ้านนั้น บ้านนี้ มัน ม่วน มันเนาะ ม่วนน่ะ มัน ถึงบ่ฮู้จักบ้านนั้น โอ้ เออ เป๋นหื้อเปิ้นโทร มันฮู้จักกั๋นเหียกอะ ดีแต๊เน่อ เจ้า วิทยุเป๋นกู้เนาะ เจ้า สาธุ เจ้า ไหว้สาเจ้าท่าน อยู่บ้านก็ได้ฟังธรรม เป๋นความสุข แค่ฟังสำเนียงก็ม่วนนะ เออ ม่วนคนบ้านนั้นบ้านนี้นะ ครับ ครับ โควิดนี่เปิ้นบ่หื้อเดินทาง แต่เฮานี่เฮาเอาเสียงเดินทางนี่ บ่เป๋นหยังเนาะ บ่ติดเน่อโยมเน่อ อาตมาเขานะ เออ ไปได้กู้ตี้คลื่นนี่นะ ถ้าโยมเขามีภาคฮับ มีทรานซิสเตอร์ มีวิทยุฮับ เจริญปอน กราบนมัสการเจ้า ท่านพระครูเจ้า อ้าว โยมพิสมัย นมัสการท่านพระครูสุเมธโตยเจ้า เจ้า สาธุเจ้า พิสมัย ได้อู้กับท่านพระครูมาตั๊กเมินแล้วเนาะ เออ เมินเหมือนกั๋น ตี้อันได้ยินแม่คนนึ่งตี้เปิ้นถามว่า บุคคลสี่จ๋ำพวก ข้าเจ้าเข้าใจ๋ผิดก่อ บุคคลสี่จ๋ำพวกคือ ภิกษุ ภิกษุณี อุบาสก อุบาสิกา แต่แม่นก็บ่ฮู้นะ อ๋อ แต่เดี๋ยวค่อยๆ พระครูสุเมธตอบเนาะ แล้วก็จะมีแหมปัญหานึ่งตี้น่าสนใจ๋ อย่างบ่าเดี่ยวนี้ตี้เปิ้นสนใจ๋กั๋นเนาะ ฆ่าตั๋วต๋ายเป๋น จะเป๋นพระปัจเจกพุทธ หยังก็ปัจเจกเจ้า มันจะเป๋นไปได้อย่างใดในเมื่อ อ๋อ ก๋านฆ่าตั๋วต๋ายมันก็บ่ดีอยู่แล้วอะเนาะ มันก็บ่ดีอยู่แล้ว เออ เข้าใจ๋ผิดหรือเปล่าเนี่ย แล้วก็พยายามมา คือในข่าวเปิ้นบอกว่า เจตนามาตั้ง 5 ปี๋แล้ว เออ เกียมมาแล้ว อันนี้มันความเจตนาสูงมากเลย มันจะได้บุญได้อย่างใดเนาะ อันนี้ข้าเจ้าอยากถามเหมือนกั๋นว่า มันจะได้บุญได้อย่างใด มันจะเป๋นไปอย่างอื่นก่อนนะ เจ้า อ๋อ คำถามมีแค่เนี้ยเจ้า เออ สาธุเน่อ เจ้า นมัสการนะเจ้า สายต่อไป เจริญปอน ไหว้สาท่านพระครูครับ เอาเหียห้าสายเนาะ เอาจากตี้ไหน ครับ ติดต๋ามรับฟังตลอดครับ ม่วนด้วย มีสาระประโยชน์ด้วยครับเนาะ ฟังแล้วก็มีความคิดความอ่านเยอะครับ คนหันประเสริฐ เมืองน่าน เดี๋ยวไปม่วนบ่ได้ ม่วนแล้วบ่จะได้ปิดแล้วนะ ครับ ครับ หาเหมาะ อาจ๋ารย์แซวสองรอบแล้วเด้อ แซวสองรอบแล้ว ครับ ครับ สิ้นเดือนเมษานี่นะ ครับ แซวก็ของเที่ยว ครับ ครับ กระตุ้นขนาดนะ อันนี้มันก็ได้ ผมเข้าใจ๋ดีครับ มันก็ได้ อยู่ในศีลเนี่ยครับ อยู่ในศีลห้ากันดีนะครับ สา นี่เอาพื้นที่ ในพื้นที่ก่อนตี้นาน้อย ถ้าอย่างใดนั้นก็เอา ก็ก้อยหาช่องทางกำ เดี๋ยวฟังตางพื้นที่ก่อน 91.50 เน่อ ป้อหนานประเสริฐ ฟังเป๋นประจ๋ำ ม่วน ม่วน ม่วนอยู่หั้นนะ สิ้นเดือนนี้จะบ่ม่วนแล้วเน่อ เออ เอ้า มีคำถาม สายตี้นึ่ง อันนี้โยมเปิ้นอู้เรื่องแม่บัวผัด แม่บัวผัด เมืองฝางปู้นเนาะ แจ้งมามืดไป มืดมาแจ้งไป มืดมามืดไป แจ้งมาแจ้งไป คำถามนี้ก็เป๋นคำถามอมตะ แล้วก็เหมือนได้ยินพระหลายๆ รูปเอามาเทศน์ออกวิทยุ ตุ๊ลุงทองก็อู้เหมือนกั๋น แต่แม่ก็จะฟังเนี่ย จะฟังสองต๋นเนี่ย เออ ต๋นอื่นก็ฟังแล้วอะ เออ ฟังบ่าเดี่ยวนี่ จะเอาบ่าเดี่ยวนี่ เดี๋ยวเป๋นหยังจัดหื้อเนาะ สายตี้สอง